ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตึงปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลายเนาะ ต๋อนบ่ายมาเนาะ ก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งวันนี้เป๋นวันจันทร์ ก็ปะกับต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน เป๋นผู้ตี้ดำเนินรายก๋านฮับผิดชอบในวันจันทร์ ต๋ามตี้ครูบาอาจ๋ารย์ได้มอบหมายถวายเวลา วันจันทร์ก็มาปบมาปะกั๋น เป๋นวันเริ่มต้นของก๋านทำก๋านทำงานราชก๋าน โฮงฮ่ำโฮงเฮนนี่นะเนาะ ตุ๊ลุงก็ได้ทำก๋านบ้านสรรหาสิ่งละอันปันละน้อยมานำเสนอ มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ บางเตื้อบางทีนี่ก็ได้อรรถรสนะ ในก๋านอู้ก๋านจ๋าก๋านฟัง แต่บางเตื้อบางทีก็แตนซิ่ว มันก็ก๋านจัดรายก๋านนี่มันก็บ่ใจ้ว่าจะราบรื่นเสมอไปเน่อศรัทธาเน่อ มันก็จะมีอุปสรรคด้านต่างๆ ซ้ำเตื้อก็หาเน่อหาสาระก็บ่ได้นะ ตุ๊ลุงอู้หยังไปผิดเบาหมดนะ ซ้ำเตื้อมันก็เอาไหนบ่ได้ไหนนะ ก๋านมาอู้ในก๋างชุมชน ความจริงอู้คนเดียวน่ะ อยู่ในห้องสี่เหลี่ยมนี่นะ แต่ว่ามันกระจายไปหลายตี้เนาะ กระจายทั่วไป คนฟังก็ถ้าจะนักจะหลายอยู่ มันก็จะไปต๋ามตี้เปิ้นเปิดเนาะ เปิดฮับสัญญาณ กุศลแลบแงบแง บ่ว่าต้านจะอยู่ตี้ไหน ป่าเขาลำเนาไพรก็มันฮับได้เนี่ย ก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย สัพพะทานัง ธัมมะทานัง ชินาติ หรือว่า สุสสุสัง ลัพพะเต ปัญญัง ก็ฟังกั๋นไป ต๋ามทุกอิริยาบถทั้งสี่ นั่ง นอน ยืน เดินนะ ฟังกั๋นไปต๋ามสบายนะ เอา ก่อนอื่นนะ ก็จะได้อู้จ๋า ก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 โมงถึง 5 โมง ก็ดังต่อไปนี้เน่อ ขอขอบคุณตางสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลายนะ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ซึ่งก็องคลุงในเมืองก็ฟังกั๋นหลงกั๋นหลาย เป๋นแม่ข่ายใหญ่ดังไปตึงหลายดอย ตึงสองดอย บ่ว่าดอยขุนตาลเนาะ แจ้ห่มปู๊นก็ดี ดอยนางแก้ว ไปตางปู๊น ไปตางเวียงป่าเป้า ตางปอหลวงวินก็ แล้วก็ไปแถวปู๊น ครอบคลุมไปตางเจียงดาวไอ้นั่นเนาะ เจียงดาวก็ปู๊นน่ะ แล้วก็ขอขอบคุณสถานีวิทยุมนต์เสียงธรรมเน่อ มนต์เสียงธรรมจากวัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ แม่แจ่มเนี่ย ตี้จริงเปิ้นฟังกั๋นหลาย แต่เปิ้นบ่โทรบ่ได้อี้นะ เปิ้นว่า ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ อันนี้ก็ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองนะ ก็เฮาก็ได้ปึงเนี่ยนะ บ้านทุ่งเรดิโอของป้อดม พุทธวงศ์นี่ โอ้ ดังไปไก๋ ดังมาแผวเปียบ่อน ตังจอมตองปี้ก็ได้ยินอยู่นะ แผวแม่วางปู้นเน่อ อันนี้คือนี่ไปไก๋ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ อันนี้ก็นครลำปาง เขลางนครนะ ก็ฟังกั๋นไปศรัทธา ฟังกั๋นไป ท่ามกลางบางทีก็แดด บางทีก็ฝนตกนะ แต่เจ๊าก่อนตอนก่อนเพลก็ตกมากำตอนนี้นะ แต่มันตกเม็ดน้อย มันเม็ดถี่ มันตกบ่มึนนะ มันน้ำบ่ไหลลงดอย มันก็เดี๋ยวนี้แดดนำแล้ว ก็ขึ้นฟังเสียงฟ้าฮ้องกะลึ่งกะลึ่ง บ่ตังแปดอย บ่ตังดอยอินทนนท์บ่เน่อ ฟ้าฮ้องตังปู้นเนาะ ตังดอยอินทนนท์ ก็บ่รุนแรงสักเต้าใดศรัทธา แดดแจ้งอยู่เน่อ แต่บางทีบางแห่งนั้นมันก็ตกครอบคลุมกั๋นหลาย อาณาเขตกว้าง ฝนนี่มันก็ตกเป๋นบดเป๋นบ่อน เวลามันตกมานี่ก็ทำความชุ่มฉ่ำเย็นอกเย็นใจ๋ เย็นญาติเย็นฝนเย็นใจ๋ สามเย็นด้วยกั๋นเนาะ ฉะนั้นศรัทธาญาติโยม วันนี้มาปบมาปะกั๋นก็เป๋นวันจันทร์ตี้ 27 วันนี้แล้วกั๋นเนาะ เป๋นวันจันทร์ตี้ 27 พฤษภาคม พุทธศักราช 2567 เข้ามานี่แล้ว โอ้ วันเวลาก็ล่วงเลยผ่านไปโวยนะ บ่าเดี่ยวนี้ก็พฤษภาก็ก่ำลังจะผ่านเฮาไปเน่อ พฤษภานี่นะ ก็เพราะโดยเหตุว่ามันวันเวลามันล่วงเลยผ่านไปโวยเนาะ ฉะนั้นเฮาก็จะไปประมาทกับเวลา อันนี้ศรัทธาญาติโยม ข้อคิดวันนี้ก็ อันนี้เอาข้อคิดของหลวงปู่มาอู้มาจาหื้อหน่อยเนาะ หลวงปู่ก็คือว่า หลวงปู่ทอง หรือว่าพระเดชพระคุณพระพรหมมงคลนี่เปิ้นอู้ เปิ้นหื้อโอวาทเป๋นประจ๋ำ กับครูบาอาจ๋ารย์ก็ดีนะ เปิ้นหื้อโอวาทใน ประวัติชีวิตทั้งหมดอยู่ในอานาปานสตินี่นะ อานาปานสติ ความจริงนี่ตุ๊ลุงก็บ่จะฮู้สักเต้าใด ก็ในแบบของหลวงปู่ เปิ้นก็ว่า ก๋านเจริญอานาปานสตินี่มีเป้าหมายสูงสุดเปื้อหื้อเกิดสติปัฏฐานสี่สมบูรณ์เน่อ นี่นะ เปื้อละสังโยชน์ เข้าเถิงอริยมรรค อริยผล และก็พระนิพพาน ต๋ามตี้พระพุทธเจ้าได้ตรัสไว้ว่า หนตางนี้เป๋นตางเส้นเดียวตี้จะไป ตี้จะทำหื้อสัตว์ เหล่าสัตว์หื้อบริสุทธิ์ได้ ได้ล่วงป๊นความโศก และก็ความร่ำไรรำพันคร่ำครวญได้ ดับตุ๊กข์และก็ดับโทมนัสสะได้นะ บรรลุอริยมรรค เปื้อหันแจ้งในพระนิพพานได้ หื้อตาง เพราะว่าหนตางเส้นนี้ก็คือสติปัฏฐานทั้งสี่แน่ ศรัทธาญาติโยมตังหลาย แล้วเปิ้นก็บอกว่า สติตี้ระลึกฮู้อารมณ์ในสติปัฏฐานสี่ สติก็คือสติตี้ระลึกฮู้ต๋ามความเป๋นจริงว่า ก๋ายเป๋นสักแต่ว่าก๋าย เนี่ย เวทนาก็เป๋นสักแต่เวทนา จิตก็เป๋นสักแต่ว่าจิต เนี่ย แล้วก็ธรรมเป๋นสักแต่ว่าธรรม แปลว่าบ่ใจ้สัตว์ บ่ใจ้บุคคล บ่ใจ้เฮา บ่ใจ้เขา บ่ใจ้ตั๋ว บ่ใจ้ต๋น มันเป๋นอนัตตา เป๋นอนัตตานะศรัทธา ทำหื้อจิตถอนอุปาทาน ปล่อยวางจากความยึดมั่นถือมั่นในกาย เวทนา จิต ธรรม อันเป๋นเหตุหื้อแห่งตุ๊กข์นี่ ธรรมชาติของจิตนี่เปิ้นว่าเป๋นประภัสสรเน่อ บริสุทธิ์ผ่องใสโดยธรรมชาติ แต่ตุ๊กข์เกิดขึ้นเพราะหยัง เพราะความยึดมั่นถือมั่นของเฮานั่นเอง ยกตั๋วอย่าง อย่างว่า อุปาทานนะ อุปาทานความยึดมั่นใน ยึดมั่นถือมั่น เช่นว่า เฮานะดูดบุหรี่เนาะ ตุ๊ลุงดูดบุหรี่นะ ดูดบุหรี่ เป๋นความฮัก ความปอใจ๋ในบุหรี่ ในบุหรี่เนี่ย กึ๊ดเถิงบุหรี่สม่ำเสมอด้วยความอยาก โอ้ หนังหน้าผากบ่ไหลแล้วเบ้ย เมื่อก่อนนี่อันใดเน่อ ศรัทธาเน่อ ยามเมื่อตุ๊ลุงติดบุหรี่นะ กำได้ดูดบุหรี่มันหงุดหงิดเฮ้ย หนังหน้าผากมันไหลแล้วเบ้ย สมัยเมื่อก่อนนะ หากว่าบ่มีนะ หากว่ามีก็หงุดหงิดบ่ปอใจ๋ เป๋นเหตุหื้อเกิดความโกรธ ความคับแค้นใจ๋นี่ เพราะว่าเกิดอุปาทานในบุหรี่ ในบุหรี่ ทำหื้อคนเฮาเนี่ยหงุดหงิดได้ แต่บ่ได้ดูดบุหรี่นะ สำหรับคนตี้เปิ้นติดไอ้อื้อ คือว่าเหล้านี่นะ สุมาเน่อ สำหรับผู้ตี้ติดเหล้า หรือว่าติดก๋านพนัน หรือว่าติดบุคคลนี่นะ ศรัทธาญาติโยมตังหลาย ติดเหล่านี้ก็คือวัตถุสิ่งของนะ หรือว่า หรือไม่ว่าจะติดในอะหยังก็ต๋าม ก็มีลักษณะเดียวกั๋น คือทำหื้อเกิดอารมณ์ยินดี ยินร้าย ปอใจ๋ บ่ปอใจ๋ ต๋ามมาเสมอ นี่ แต่สำหรับคนตี้ติดบุหรี่แล้ว บุหรี่ก็เป๋นสิ่งตี้มีคุณค่า แน่ มีคุณค่าแต๊ๆ ความหมายหยัง มีความหมายหยังเลยนะ คือมันมีความหมาย แต่ว่าคนตี้เปิ้นบ่ติดบุหรี่ เปิ้นก็ว่าบ่มีความหมายหยังเลยนะ ยามก่อนนี่เปิ้นมาตานโก๊ะข้าว เปิ้นใส่บุหรี่ดู ถ้ามีบุหรี่ใส่นะ เป๋นซอง เป๋นซอง โอ้โห สบายแล้วเว้ย ตั้งแต่บุหรี่โลงทิพย์ บุหรี่พระจันทร์ บุหรี่สามี 14 บุหรี่กรุงทอง 85 นี่นะ มันมีเป๋นอย่างเป๋นอย่างดูซะนะ ตุ๊ลุงดูดบุหรี่ตั้งแต่บุหรี่อันเนี้ย บุหรี่โลงทิพย์อะ ซอง 2 บาทเกิ่งอะ กู 5 บาท แต่มันมีส่วนต่างนะ จ๋างบ่เนาะ ก๋านใผได้สูตรส่วนต่างนี่ก็เป๋นดีไอ้นะ อันอู้เล่ามันเก่านะ แล้วก็ความหมาย ถ้าว่าเฮาติดบุหรี่นะ ก็บุหรี่ก็บ่มีความหมาย ดังนั้นนี่เฮาถอนอุปาทาน ความยึดมั่นถือมั่นก็คือเปื้อหื้อทำจิตใจ๋ของเฮาปล่อยวาง บ่ยึดติดนั่นเอง นี่ โอ้โห กำเลิกบุหรี่ได้นี่มันสบาย ศรัทธาญาติโยมตังหลาย มันเป๋นก๋านอะ อันกิ๋นข้าวแล้วก็ยังจะมาปั่นบุหรี่ดูดทำเนี้ย ศรัทธา มันเป๋นก๋าน แปลว่าติดบุหรี่ก็คือติดก๋าย เวทนา จิต ธรรม ความยึดติดในบุหรี่ซึ่งเป๋นวัตถุคือก๋าย ความยึดติดในความฮู้สึกก็คือเวทนา ความฮู้สึก แปลว่าฮู้สึกสุข เมื่อได้สูบบุหรี่ก็คือสุขเวทนา นี่ ฮู้สึกตุ๊กข์นะ ฮู้สึกตุ๊กข์ก็เมื่อหิวบุหรี่ก็คือตุ๊กขเวทนา ความยึดติดในอารมณ์อยากบุหรี่ก็คือจิต คือความยึดติดในความหันคือธรรมนะ ความหันว่าสูบบุหรี่ทำหื้อมีความสุข ความสุข ความหันว่าสุข สูบบุหรี่มันโก้ดีนะ เป๋นต้นเนาะ แต่ถ้าเฮาพิจารณาจ๋นถอดถอนอุปาทานจากความยึดติดอย่างใดอย่างนึ่งได้แล้ว เต้ากับว่าถอนจากอุปาทานจากก๋าย เวทนา จิต ธรรมทั้งสี่ได้ อย่างเฮาเลิกบุหรี่ได้ แต่ก็แปลว่าบ่ติดบุหรี่อีกต่อไปนะ เฮาเลิกบุหรี่ได้นะ เมื่อว่าเฮาถอดถอนอุปาทานเสียแล้ว สิ่งตี้เกยยึดมั่นถือมั่น มันก็จะก๋ายเป๋นสิ่งตี้บ่มี บ่มีหยัง บ่มีความหมายอีกต่อไปนะ ทำหื้อ จิตเฮาสว่าง จิตเฮาวางสงบเบาสบาย มีความบริสุทธิ์ผ่องใสต๋ามธรรมชาติเดิมแท้จริงของ เดิมแท้จริง ตี้เป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบานนั่นเอง แหมหน่อยเดียวลุง แหมหน่อยเดียว นัตถิสันติปรังสุขัง อันนี้ก็เปิ้นเป๋นบาลีไว้ แปลว่า ความสุขยิ่งกว่าความสงบนั้นไม่มี จิตตี้มีความยึดติด จิตตี้มีความตุ๊กข์ จิตตี้บ่มีความยึดมั่นยึดติด คือจิตตี้เป๋นอิสระ เป๋นสุขอย่างยิ่ง จบลงไปซะนะ อันนี้หนังสือของหลวงปู่นะ หลวงปู่ทองสิริมังคโล เอามาจี้แจ๋งแสดงหื้อศรัทธาได้ฟังนะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ก็ยังมีคติธรรมแถมหลายอย่างอยู่ ตี้ได้เลบไว้แล้วอี้นะ ได้สั่งสมสะสมไว้ ก่อนตี้จะเข้ารายก๋านต้องอ่านไว้ก่อนนะ มันอยู่ในมือถือนี่ ก่ำลังเปิดนี่ วันนี้ก็ท่ามกลางฟ้าฮ้องไก๋ ก็มาเข้ารายก๋านวันจันทร์วันนี้เนาะ ศรัทธา วันจันทร์นี่ก็คือเป๋นวันทำก๋านทำงานนะ และงานบุญก็มีหลายตี้อยู่ ศรัทธาญาติโยมตังหลาย งานบุญก็จะมีอยู่หลายตี้ ก็ถ้ามันแดดมันแดง จัดงานก๋างแจ้งนี่มันอุปสรรคก็คือฝนตกอะ ฝนตกก้า ฟ้าฮ้องก้า ไฟดับก้านี่ มันจะเป๋นอุปสรรคในก๋านจัดงานก๋างแจ้ง จัดงานก๋างแจ้งก็คือก๋านงานวัดนั่นเองเนาะ จัดงานตังวัดตังวา โอ้ ไลน์มันเข้าเนาะ ตุ๊ลุงปิดไว้มือถือ ก็เดี๋ยวจะเอาคติธรรมมาเล่าสู่จู้กั๋นฟังกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวตุ๊ลุงก็มีหลวงต๋าสิ้นคิดนะ เปิ้นหื้อข้อคิดโลกธรรมทั้งแปด แล้วก็คติธรรมแถมหลายอย่างอยู่เนาะ โลกคติธรรม โอ้ ก่ำลังจะไปโทรมาเต๊อะเน่อ อันนี้ไผบ่ฮู้นะ กำเดียวจะได้เอาคติธรรมอันนี้มาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยม พุทธิธรรมคนเดิม มือถือตุ๊ลุงนี่มันหาบนักนักไปจ๊ะ มันนานโพด มันเจ้าก็ปืดลาไว้ซะนะ เจ้าก็ปืดลาไว้สักกำ ก็เดียวกั๋นเนาะ เดี๋ยวเฮาไปลองฟังหลวงต๋าสิ้นคิดปะเกินเน่อ เนาะ เปิ้นถามหลวงต๋าสิ้นคิด ทำยังไงครับ อ๋อ มึงก็เฉยๆ มึงจะไปอิจฉาเขาตอบ ก็ดีแล้วนี่ ถ้ามึงไม่อยากให้เขาอิจฉา มึงก็สละสมบัติทั้งหมด เป็นขอทานซะก่อนสิ้นเรื่อง จะยากอะไร ให้กูแนะนำ โลกธรรมแปด มึงต้องเข้าใจโลกนะ คำว่าโลกธรรมแปด มึงพากูไปอยู่ไหน ที่คนไม่ติฉินนินทาด่าว่าร้ายกัน เอา ไป พากูไปอยู่หน่อย มันก็มีหมดแหละ มึงเชื่อไหม มีผัวเมียคู่หนึ่ง ซื้อลามา ตอนแรกผัวจูงให้เมียขี่ลา ชาวบ้านเขาเห็นก็ เอ้ย ไอ้นี่กลัวเมีย เห็นไหม ผัวก็เลยไล่เมียลงมาจูงลาแทนผัวขึ้นไป ชาวบ้านคนพวกนั้นก็ เอ้ย เอาเปรียบเมีย เห็นไหม พอทีนี้ผัวเมียก็เลยไม่ขี่เลย ก็จูงทั้งสองคนนั่นแหละ โอ้ย พวกนี้โง่ มีลาแล้วไม่ขี่เนี่ย พอสองคนผัวเมียแล้วขึ้นลาทั้งสองคนเลย โอ้ย พวกนี้ทรมานสัตว์ เห็นไหม คนมันก็พูดอย่างเงี้ย จริงไหมล่ะ เพราะฉะนั้นเราต้องยุติธรรมแค่ตัวเอง ให้เขาว่าไปเถอะนะ บางทีเขาได้ว่าเราก็เป็นการทำบุญนะ เขาได้ระบายความโกรธความแค้นออกเนาะ เขาได้ว่าคนอื่นแล้วเขามีความสุขอย่างเงี้ย เราก็ถือว่าเราทำบุญซะ นะ สาธุ ว่าอย่างเงี้ยนะ เขาอิจฉาเพราะมึงมีกว่าเขาอะสิ อันนี้หลวงต๋าสิ้นคิดเน่อ เปิ้นหื้อข้อคิดโลกธรรมทั้งแปด อยู่ตี้ไหนมันมีไผเล่าขวัญมาตึงมี ศรัทธาเนาะ มันก็เป๋นธรรมดา เล่าขวัญกั๋นไป ก็คือว่านินทานั่นเอง มันมีต่อกั๋นดู ศรัทธาเนาะ มันมีหยัง ก็คือว่า มีสรรเสริญ มีนินทา มีเล่าหน้าจ๋าขวัญกั๋นไป อันนี้มันเป๋นธรรมดาของคู่กับโลกนะ คู่กับโลกก็คือมันเป๋นสิ่งตี้มีประจ๋ำโลกอะนะ เรียกว่าข้อคิดประจ๋ำโลก โลกธรรมทั้งแปด มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศนะ มีสรรเสริญก็มีนินทา มันเป๋นประจ๋ำโลกแต๊ๆ เป๋นธรรมดาเนาะ อ้าว ต่อไปก็นำเสนออันนี้หื้อกั๋นเน่อ ศรัทธาญาติโยมตังหลาย นำเสนอของคติธรรมเนาะ คติธรรมวันนี้ก็หลายหลายต้านตี้เปิ้นส่งมาเหมือนกั๋นเนาะ ศรัทธาญาติโยม เปิ้นส่งกั๋นมา เวลาว่าเฮา นี่ เวลาว่าเฮาต้องก๋านนี่มันเซาะหานี่ยาก อ้าว เจอละ เจอละ เอาอันนี้ก่อนเนาะ อันนี้อาจ๋ารย์พระครูเปิ้นส่งมาเนาะ รองเจ้าคณะอำเภอ เปิ้นว่าความเมาทั้งสาม นี่ ศรัทธา ความมัวเมา ปกติคนเราก็เมาอยู่ไม่รู้หาย อันนี้เมาสามอย่าง เมาหยังพ่อง อุปสรรคและก็ตี้มาขัดขวางก๋านเดินตางของชีวิตทุกๆ คนอยู่นั้น ก๋านเดินตางของชีวิตทุกๆ คนอยู่นั้นก็คือความเมา นี่ ซึ่งก็ความเมานี่ ซึ่งเป๋นวันตี้เฮาจะมากล่าวเถิงความเมาทั้งสาม เพราะความเมา ความมัวเมานั่นเอง เปิ้นจะกัดกิ๋นบั่นทอนพลังใจ๋ของเฮา บ่หื้อเฮาสามารถก้าวข้ามผ่านป๊นไปได้โดยง่ายนะ อุปสรรคนี่นะ มันจะขัดขวางเฮาตลอดเวลาเนาะ อู้ง่ายๆ ก็คือความประมาทนั่นเอง ซึ่งความมัวเมาทั้งสามคือ เมามีสามอย่างนะ ข้อตี้นึ่งเนี่ย เมาหยังพ่อง ข้อตี้นึ่งเปิ้นก็ว่า ความมัวเมาในก๋านตี้กึ๊ดว่า โอ้ ตั๋วเฮานี่ก็ยังหนุ่มยังสาวอยู่ แน่ ยังอ่อนเยาว์วัยอยู่ นี่ จึงยังคงกึ๊ดว่าจะตักตวงหาความสุขหื้อนักตี้สุดเต้าตี้จะนักได้ นี่ ใจ๊จีวิตอย่างหลงระเริง จ๋นบางทีกลับทำผิดศีลผิดธรรมความดีงามไป โดยหาฮู้ไม่ว่าความต๋ายนี่ มันก่ำลังต๋ามเฮาอยู่ทุกขณะเวลา ทุกลมหายใจ๋เข้าออกนั้น แน่ แต่กะเนาะ แล้วก็ความเมาข้อตี้สองนี่ลอ เป๋นจาใด ความเมาข้อตี้สองนี่ก็ได้แก่ความเมา ความมัวเมา กึ๊ดว่าตนเองเนี่ยบ่มีโรคภัยไข้เจ็บบ่สังมาเบียดเบียน บ่ได้ไปหาหมดหาหมอ ยังแข็งแรงยังสบาย อยู่ดีกิ๋นดีนะ หน้ากิ๋นข้าวลำกิ๋นน้ำลุง หน้าแดงแสงเฮอ มีพลัง เพราะตนเองนี่มีบุญเยอะแน่ เพราะว่าถ้าเฮามีบุญอยู่จริงๆ แล้วสร้างเพิ่มขึ้น เฮาสร้างบุญใหม่ขึ้นมานี่ แน่ บ่สร้างบุญใหม่ขึ้นมา เฮากิ๋นกับบุญเก่า มีแต่ใจ๊บุญเก่าไปวันๆ บุญมีเยอะมีนัก บ่เลอะบ่เตอะแล้วนะ กลับก๋ายว่าเป๋นบุญหมด ถ้าว่าบุญเฮาหมดไปเหมือนกั๋น บุญนี่เฮา มันก็หมดไปเหมือนกั๋นว่า เปิ้นว่านะ จึงหลงตางจีวิต ดำเนินจีวิตไปโดยความประมาท โดยตี้บ่ใส่ใจ๋ตี้จะสั่งสมบุญบารมีเพิ่มเติม นี่ อันนี้ก็คือประมาทในบุญเหมือนกั๋นเนาะ กิ๋นบุญเก่านะ เปิ้นว่านะ ข้อตี้สามเนาะลุงเนาะ ข้อตี้สาม ความหลงมัวเมาว่าตนเองนี่ยังมีจีวิตอยู่ ยังมีโอกาสไขว่คว้าหาความ หาสิ่งนะ ไขว่คว้าหาสิ่งอัน ไขว่คว้าหาสิ่ง โดยตี้บ่กึ๊ดว่าความปรารถนาใด โดยบ่กึ๊ดว่าจะมองทั้งสองด้านดูพ่องว่า เออ ถ้าหากว่าวันนึ่งวันใด ถ้าหากว่าเฮานี่บ่มีจีวิตอยู่บนโลกนี้แล้ว แล้วก็แล้วตลอดเวลาตี้เฮามีจีวิตอยู่ ได้สร้างอะหยังไว้ประดับโลกใบนี้ไว้พ่อง อี้นะ เฮามีอนุสรณ์หยังไว้พ่อง เฮาสร้างคุณงามความดีหยังไว้พ่อง หากว่าเมื่อเฮาล้มหายต๋ายจากไป ก็คือสบายเกินไปสำหรับเฮาแล้ว แต่สร้างทำอะหยังไว้ในจีวิต ก็คงจะต้องดำเนินไปต๋ามยถากรรมต่อไป เข้าใจ๋ได้ลงนะ คือว่าสร้างไว้นะ สร้างคุณงามความดีไว้ในโลกใบนี้อี้เต๊อะเนาะ แต่ในเมื่อว่าต๋อนตี้เฮายังมีจีวิตอยู่นะ ก็ยังมีลมหายใจ๋อยู่เหลืออยู่ ทำไมว่าเฮาถึงบ่หันกลับมาสร้างความยั่งยืน สร้างเอกภาพหื้อกับจีวิตของตนพ่อง อย่าลืมว่า เปิ้นว่าอย่าลืมว่าสายน้ำไม่คอยท่า กาลเวลาก็ไม่คอยใคร เมื่อว่าเถิงเวลาตี้เฮาจะต้องต๋ายแล้ว ต่อหื้อเฮามีเงินมากอง เฮามีเงินมากองเป๋นร้อยล้านปันล้านก็ต๋ามเต๊อะนะ ก็บ่อาจตี้ว่าบ่มีใผตี้จะจ้วยเหลือเฮาได้ มีเงินคำร้อยล้านปันล้านก็จ้วยเหลือบ่ได้นะ ถ้าเฮายังเข้าใจ๋ในจีวิต ความเป๋นจริง ได้ก้าวข้ามความมัวเมาตังสามนี้ได้ จีวิตของเฮาก็จะมีความมั่นคง ดังกำกล่าวตี้ว่า ดีชั่วอยู่ตี้ตั๋วทำ สูงต่ำอยู่ตี้ทำตั๋ว อี้นะ เพราะกรรมดี หรือว่ากรรมชั่ว มันล้วนจะหื้อผลสนองกลับคืนมาด้วยกั๋นทั้งสิ้น ถ้าเฮาบ่เล่นโดยหื้ออย่างเนาะ บ่ได้อันทำหื้ออย่าง กรรมนั้นก็บ่มาเถิงเฮา แน่ บุญรักษาเตวดาคุ้มครอง อันนี้ความมัวเมาเน่อ ศรัทธาเน่อ มัวเมาสามอย่าง ดังตี้ได้จี้แจ๋งแถลงมาเนาะ ศรัทธาญาติโยมตังหลาย อ้าว อันนี้ก็คือสาระยามบ่ายธรรมกำนึ่งเนาะ สาระธรรมยามบ่าย ในแต่ละวัน คนเฮาเนี่ยมีทั้งรวย มีทั้งจน บางคนบางครั้งก็เป๋นคนรวย บางครั้งเฮาก็เป๋นคนจน ขึ้นอยู่ว่าเฮาเทียบกับใผเนี่ย ซึ่งว่าเฮาขึ้นอยู่กับว่าเฮาเนี่ยเทียบกับใผ หากว่าเฮาเอาอะหยังไปเทียบเนาะ ไปเปรียบเทียบเนี่ย หมายความว่าเปรียบเทียบเงิน เปรียบเทียบทอง หรือว่าเปรียบเทียบรอยยิ้มเนี่ย บางทีรวย บางทีรวยเงิน บางทีก็รวยทอง แต่ว่าเฮาจ๋นรอยยิ้มเนี่ย เฮามีเงินมีทองแป๋งหน้าตั้งเนี่ยนะ ยิ้มแย้มแจ่มใสเนี่ยนะ ไปตางใดก็เปิ้นก็บ่ได้เข้าหาเฮา แต่บางทีนี่เฮาจ๋นเงินจ๋นทอง แต่เฮารวยรอยยิ้มนะ ยิ้มแย้มแจ่มใสนะ โอ้ เฮาก็มีความสุข ใผก็ใค่มาอยู่ใก้กับเฮานะ เพราะว่าเฮา ความยิ้มนี่มันเกิดว่าอารมณ์ดีขึ้นมาดอก ยิ้มแย้มแจ่มใสเนี่ย บางทีจ๋นทั้งเงินจ๋นทั้งทอง แล้วก็ทั้งรอยยิ้มตวย บางทีก็รวยทั้งเงิน บางทีก็รวยทั้งทอง รวยทั้งรอยยิ้มตวย โอ้ อันนี้ซ้ำสุดยอดแน่ จงเลือกเอาแต่ในแต่ละวัน เฮาจะเป๋นคนแบบไหน เทียบกับใผ เอาหยังไปเทียบ เอาหยังไปเปรียบเทียบนะ อย่างใดหื้อมีความสุขตี้สุด อย่างไหนตี้ดีกว่ากั๋นเนี่ย จงเลือกเอาในสิ่งแต่ละวัน ในแต่ละวัน แต่ละบทบาท ขอจง ทำดี แล้วก็มีพลังก๋ายพลังใจ๋ ตี้จะมีรอยยิ้มสู้กับปัญหาอุปสรรค พร้อมเผชิญกับความทุกข์นะ กับความทุกข์อย่าง อย่างมั่นคงและเข้มแข็ง นี่ เจริญธรรม อันนี้ก็เป๋นแถมแบบนึ่งเน่อ ตี้ต้านพระครูเปิ้นส่งมานะ ส่งมาแล้ว ก็ได้เล่าสู่จู๊กั๋นฟัง มีแถมบทบาทนึ่งนั้น ศรัทธาญาติโยมตังหลาย มีแถมบทบาทนึ่ง เล่าสู่จู๊กั๋นฟังนะ อันนี้เปิ้นก็บอกว่า บอกหื้อกึ๊ด ลิขิตหื้อจ๋ำ ธรรมสวัสดียามเจ๊า นี่น่ากั๋วแต่อย่ากั๋วนะ น่ากั๋วแต่อย่ากั๋ว เปิ้นบอกว่า อย่ากลัวว่าจะต้องอยู่คนเดียวนะ เพราะว่าเฮาเกิดมา เฮาก็มาตั๋วเปล่าตั๋วคนเดียวเนี่ย อย่าไปกั๋วปากคนดูหมิ่นว่าเฮาโง่เนี่ย เพราะว่าในต๋อนตี้เฮาเกิดมาใหม่ๆ นั้นนะ เฮาก็บ่ฮู้หยังจริงๆ ก็เหมือนกับคนโง่ แล้วก็อย่าไปกั๋วว่าเฮาจะต้องตุ๊กข์ เพราะว่าต๋อนตี้เฮาเกิดมาก็ฮ้องไห้จ้า จ้า จ้า นะ เพราะว่าด้วยกั๋นตังนั้น มันตุ๊กข์ตะเมินเกิดมาละ อี้นะ แล้วก็อย่ากั๋วว่าจะต้องตุ๊กข์ เพราะว่าต๋อนเกิดมาเฮาก็ฮ้องไห้ เฮาก็มีความตุ๊กข์แล้ว อย่ากั๋วว่าเฮาจะต้องแก่ โอ้ เกิดมาเฮาก็แก่ บ่แก่จ๊าก็แก่เร็วนะ บ่แก่จ๊าก็แก่เร็ว ตี้สุดก็ต้องแก่ อย่าไปกั๋วว่าเฮาจะต้องเจ็บ เพราะว่าจีวิตนี่มีตุ๊กข์ทรมาน มีทุกข์ทรมานเป๋นภักษาหาร นี่ อย่ากั๋วว่าเฮาจะต้องต๋าย เพราะความต๋ายเป๋นสถานีสุดท้ายปลายทางเน่อ ของจีวิตทุกคน แล้วก็อย่ากั๋วว่าจะต้องพลัดพราก เพราะเกิดเป๋นเบื้องต้น ต๋ายเป๋นตี้สุด เพราะฉะนั้น เกิดก็เปื้อต๋าย ได้ก็เปื้อเส พบก็เปื้อพราก เจอก็เปื้อจากกั๋นโดยแท้ บ่จากกั๋นยามเป๋นก็จากกั๋นยามต๋ายนะ บ่จากกั๋นโดยฮ้ายก็จากกั๋นโดยดี บ่จากกั๋นวันนี้ก็จากกั๋นวันหน้า เพียงแต่จะช้าหรือเร็วเท่านั้น แน่ จบเน่อคติธรรมของอาจ๋ารย์พระครูนะ ต้านพระครูอภิวัฒนวิกรม ธรรมะยามเช้าแล้วก็ยามเย็น มาเล่าสู่จู๊กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นธรรมะแถมอย่างนึ่งนะ เล่าสู่จู๊กั๋นฟัง หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นนะ ศรัทธา แล้วก็มีฝากอันนี้แหมหน่อยเนาะ ศรัทธา อันนี้ของอาจ๋ารย์พระครูสุเมธธรรมเสวี เป๋นต๋อน เป๋นต๋อน อันนั้นเป๋นบท เป๋นบทไปนะ เอาอีกสักบทสองบท เปิ้นว่าอย่าท้อแท้ท้อถอย อย่าเป๋นคนหดหู่ถอดอาลัย นี่ อันนี้เป๋นเนี่ยหนังสือหื้อกำลังใจ๋ เฮาจะต้องต่อสู้ไป ชีวิตไม่สิ้นก็ดิ้นกั๋นไป เพราะว่าอย่าสิ้นหวังต่อชีวิต อย่าไปสิ้นหวังต่อชีวิต จงมองธรรมชาติรอบตั๋วเป๋นครู นี่ เปิ้นว่ามดก็ดี ปลวกก็ดี ล้วนมีจีวิตตี้จะต้องกระตือรือร้นนะ บ่ย่อท้อต่ออุปสรรคใดๆ นะ บ่ย่อท้อต่ออุปสรรคใดๆ ก็ไม้ใบหญ้าก็ขวนขวายเติบโตแผ่กิ่งก้านสาขาของมันไป เห็ดถอบ บ่ใจ้ เห็ดราเนาะ เห็ดราก็มีโอกาส ช่องว่าง ก็หาตางเจริญเติบโตได้ นี่ เกิดเป๋นคนจะท้อแท้ไปทำไมเล่า เปิ้นว่าหัวใจ๋ยังเต้นอยู่ ยังบ่มีวันหยุดราชการ ถ้ามันจิตมันหยุดก็ตึงมีอะเน่อ หัวใจ๋ก็ยังตื่น ยังบ่มีวันหยุดราชการเลย กระเพาะก็ทำงานอยู่ กระเพาะอาหารเฮานี่นะ กระเพาะก็ดำเนินก๋านย่อยอาหารตันทีตี้ลุงมา ตี้อาหารลุงไปนะ ลุงจากคอไปก็ มันก็จะทำหน้าตี้ของมัน บดอาหารหื้อย่อยนะ กระเพาะอาหารนี่นะ ปอดตับก็ยังทำงานของมันไปอย่างสม่ำเสมอ นี่ แล้วก็กลไกภายในร่างกายของเฮานี่ก็ยังเดินต่อไป บ่เกยหยุดเน่อ นะ แล้วก็เกิดเป๋นคนแล้วจะท้อแท้ไปทำไมเล่า แหม เปิ้นเข้านี่โล จงตั้งใจ๋ความเปียรพยายาม แล้วก็ความอดกลั้น อดทนอดกลั้น อย่าไปหมดก๋ำลังใจ๋ อย่าเลิกทำก๋านกระทำงาน อย่าไปขี้คร้านทำก๋านทำงาน ต้องต่อสู้ต่อไปจ๋นกว่าจะเถิงวันต๋าย ดู นี่ศรัทธา เมื่อว่าเฮามีแฮงใจ๋ขึ้นมา ก๋ำลังวังชาก็จะเกิดขึ้น แหม อันนี้นะ ก็เข้าท่าเหมือนกั๋นเน่อ แถมบทนึ่งนะ แถมบทนึ่ง อันนี้บทนี้เปิ้นว่าจาใด ศรัทธาญาติโยม เปิ้นก็บอกว่า แม้แต่ร่างกาย อันนี้ก็ยังทอดทิ้ง แม้แต่ร่างกายของเฮาก็ยังจะต้องทิ้ง สมบัติ เปิ้นว่าสมบัตินอกกาย ใผจะหอบหิ้วเข้าไปเมืองผีได้ มันก็บ่ได้สักลาย เปิ้นว่านะ บัณฑิตตี้ใจ๊สอยปัจจัยอย่างพอประมาณ บ่ฟุ่มเฟือยนะ บัณฑิตตังหลายเปิ้นใจ๊พอประมาณ บ่ฟุ่มเฟือย ส่วนตี้เหลือนำไปเจือจานเกื้อกูลทำประโยชน์มวลชนนะ เหลือกิ๋นเหลือใจ๊เหลือไปแล้วมันก็เอาไปแจกจ่าย อย่างบางคนตุ๊เจ้าบางต๋นก็อั้น ศรัทธาญาติโยม ตุ๊เจ้าพระเณรเปิ้นมีหน้อยเนาะ บางเตื้อบางทีเนี่ย เวลาว่างานใหญ่งานหลวงกิ๋นแขก เปิ้นเป๋นประเพณีเข้าวัสสาออกวัสสานี่ก็ต๋ามเต๊อะนี่ เดือนสี่เป็งก็ดี ตรุษจีนปี๋ใหม่ก็ดี มันเหลือกิ๋นเหลือใจ๊ เปิ้นก็แบ่งเป๋นปูนเป๋นปูนใส่ถุงเนาะ กับพระน้อยพระเณรเขา ใค่โยมเขา เปิ้นแป๋งเป๋นปูน เอาไปแจกคนไข้ตี้เปิ้นนอนติดตั๋งติดเตียง โอ้ อันนี้กำกึ๊ดดีกำแล้ว เป๋นขนมนมเนยต่างๆ เป๋นนมแลคตาซอยด์ มาม่า ปลากระป๋องนี่นะ เปิ้นแบ่งสรรปันส่วนเป๋นปูนเป๋นปูนไว้นะ เอาไปแจกคนไข้ก้า ตางโฮงยาก้า นี่ ตางหมู่บ้านเฮาก้า ตี้เปิ้นเดินเหินไปไหนมาไหนบ่ได้ อันนั้น โอ้ เป๋นก๋านตี้ดีแต๊ๆ แล้วก็ก๋ายนี่ก็จะบำรุงบำเรอหยังได้ก็ต้องเน่าเข้าโลง นั่นแหละ ร่างก๋ายของเฮาเนี่ย ร่างก๋ายของเฮานี่ เวลาว่าจิตเฮายังอยู่ตวยมันนะ เดินเหินไปไหนมาไหนได้ก็ยังดีอยู่ แต่ถ้าก๋ายนี่ เฮาบ่ได้บำรุงบำเรอ หรือว่าล้มหายต๋ายจาก ก็เน่าเข้าโลงว่ะนะ เหลือเป๋น เปิ้นว่าเป๋นคราบเน่าเนาะ ท่านผู้มีปัญญาหันความบ่เตี้ยงแต๊แน่นอนของชีวิตแล้ว หันความบ่เตี้ยงแต๊แน่นอนของชีวิตแล้ว จึงขวนขวายบริจาคตานเน่อ ฮักษาศีล เจริญเมตตาภาวนาไป ก๋านตานก็ตานสิ่งของตี้จับต้องได้นะ เป๋นข้าวน้ำโภชนะอาหาร แล้วก็ฮักษาศีล เถิงแม้นว่าเฮาบ่ได้ไปวัดไปวา ก็ฮักษาศีลตี้บ้านเนาะ วันพระวันศีลก็ได้นะ เจริญเมตตาภาวนา แล้วก็บ่ปล่อยหื้อวันเวลาผ่านไปเปล่าๆ นี่ บ่ปล่อยหื้อโอกาสสร้างคุณงามความดีลอยไปผ่านไป ผ่านหน้าไป เพราะว่าผู้มีปัญญาก็จะเป๋นสุขใจ๋เมื่อสั่งสมบุญกุศล สั่งสมบุญกุศลไว้นักๆ หลายๆ เอ้ยนะเนาะ จะเป๋น ไม้ตายสองหนตางไปตังหน้า บุญกุศลนี่แหละตี้มีจิตวิญญาณตี้จะนำปาไปได้ วัตถุเข้าของสิ่งต่างๆ ต้องทิ้งทั้งสิ้น นี่ จงเล็งความขวนขวาย สร้างบุญสร้างกุศล จีวิตเป๋นของน้อย เนี่ย อาจ๋ารย์วรรณชัยเปิ้นว่าเป๋นประจ๋ำ จีวิตเป๋นของน้อย ถูกชราคุกคามไล่อยู่ตลอดเวลานะ เปิ้นว่าเป๋นของบ่เต็ง มีความต๋ายเป๋นของแต๊ จีวิตเป๋นของตี้บ่แน่นอน ความต๋ายนี่เป๋นสิ่งตี้แน่นอนนะ อันนี้ก็จบลงไปแถมบทนึ่งนี่ ศรัทธาญาติโยมตังหลาย เป๋นหนังสือนะ หนังสือทิศตี้ 11 นะ ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธเปิ้นมอบหมายถวาย เมินละเอามาอู้มาจ๋า ศรัทธาญาติโยมตังหลายได้ยินได้ฟังกั๋นไปเนาะ ได้ยินได้ฟังกั๋นไป แล้วก็มีแถมบทนึ่งนี่ ศรัทธา กิ๋นตานหยาดน้ำกั๋นไปในโอกาสตี้เฮาได้มีโอกาสตี้เตียวได้ไปปิ๊นก็ดี ตี้เฮามีโอกาสไปวัดไปวาได้ก็ดีนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็จะได้ประกาศนิดหน่อยกั๋นเน่อ ศรัทธาเน่อ อาจ๋ารย์พระครูเปิ้นส่งไลน์มานี่นะ ก็เดินหน้ามาก่อนเน่อ เดินหน้าเปิ้นก่อน นี่เป๋นข่าวสารงานบุญเนาะ เล่าสู่จู้กั๋นฟังสักหน่อย เกี่ยวกับอันนี้นะ พุทธมณฑลจังหวัดเชียงใหม่ของเรานะ เปิ้นว่าขอเชิญร่วมพิธีวางศิลาฤกษ์เน่อ เจดีย์พุทธคยาจำลอง เปิดถวายเป๋นพุทธบูชานะ แล้วก็ถวายเป๋นก๋านปู๋จาคุณของพระเดชพระคุณพระพรหมมงคลหลวงปู่ทองสิริมังคโล และเปิ้นก็อดีตเปิ้นเป๋นเจ้าอาวาสวัดพระธาตุเจ้าสะหลีจอมตองนะ ณ พุทธมณฑลจังหวัดเชียงใหม่ บ้านโทกเสือเฮาเนี่ยนะ อำเภอดอยหล่อเฮาเนี่ย ในวันเสาร์ตี้ 15 ปุ้นเน่อ ศรัทธา มิถุนา เดือนหน้า ปุ้น ก๋างเดือนพอดีนะ วันเสาร์ตี้ 15 มิถุนายนนะ เวลาก็ 16.00 น. หมายความว่า 4 โมงอย่างเงี้ยกะ ศรัทธา ซึ่งก็ตังเจ้าภาพใหญ่ของเฮานี่ เปิ้นจะได้กึ๊ดสร้างห้างแป๋งนะ คณะศิษยานุศิษย์ของหลวงปู่ โดยมีคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมกับลูกหลานเหลนตังหลายเนาะ ตระกูลกิ่วแก้ว แล้วก็บริษัทอินทรีเพชรสปอร์ตเนาะ ตั๋วมันน้อยไปหน่อย และเปิ้นก็ ตังคุณเชิดพงษ์ กิ่วแก้วเขาเนี่ยนะ เปิ้นก็จะได้กึ๊ดได้สร้าง ถวายเป๋นพระราชกุศลตวยเนาะ เปิ้นว่าโครงการก่อสร้างพุทธมณฑลจังหวัดเชียงใหม่ เฉลิมพระเกียรติ 72 พรรษา ของพระบาทสมเด็จพระปรมินทรรามาธิบดี ศรีสินธรนะ มหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว เปิ้นสมโภชเมืองเจียงใหม่ 728 ปี๋กั๋นเนาะนะ แล้วก็โดยคณะสงฆ์จังหวัดเจียงใหม่ พุทธศาสนิกชน แล้วก็พระสงฆ์นิกรชาวไทยทุกคนนะ เปิ้นก็จะมีก๋านวางศิลาฤกษ์อีกแล้วนะ วางศิลาฤกษ์ของพุทธมณฑล เป๋นอัน เขาเรียกนี่เปิ้น เป๋นอันอาคารตี้พักครูบาอาจ๋ารย์พระมหาเถระเนาะ แต่วันตี้ 15 นี้ก็จะไปจะแป๋งตังพุทธคยาจำลองนะ พระธาตุเจดีย์พุทธคยาจำลอง ในวันตี้ 15 ก็ไปรวมกิ๋นรวมตานรวมทำบุญด้วยกั๋นเนาะ เป๋นงานบุญใหญ่ทำงานนึ่งนะ ตี้พุทธมณฑลก็จะมีอย่างอี้เนาะ ศรัทธาเนาะ เปิ้นก่ำลังกึ๊ดก่ำลังสร้าง โอ้ แล้วง่ายแหละนะ ศรัทธา เข้าไปหลายปี๋อยู่นะ ต้องใจ๊งบประมาณนะ หลายสิบล้าน บ่ว่า 10 ล้าน เป๋น 100 ล้านก็ดู หลายอยู่ เออ ต้องใจ๊งบประมาณหนักเน่อ ศรัทธาญาติโยมตังหลาย ก็ไปโฮมกั๋นหลาย เป๋นรอบ เป๋นรอบไปเนาะ เออ เป๋นรอบ เป๋นรอบไป อ้าว ต่อไปตุ๊ลุงก็มีอันนี้มาว่าแหมกำนึ่งเกิน ศรัทธาญาติโยม ตี้แรกว่าจะเตสน์น้ำเตสน์ธรรม มันก็บ่แตนละนะ ก็เดี๋ยวก็จะเล่านิทานต๋อนสองเฮนะเนาะ เอานี้มาแทรกฆ่าเวลาแถมหน่อยนึ่งได้อยู่เนาะ ฆ่าแถมหน่อยนึ่ง มนต์งานสันเล่า มนต์งานสันเล่าก็คือของอาจ๋ารย์บุญเพลิน ยาวิชัยนะ ชอบหาเสียงนั่นก็คือเป๋นนักก๋านเมืองเนาะ นักก๋านเมืองนี่ โอ้ เวลาเปิ้นหาเสียงนี่ไปหมดอะ กู้บ้านกู้จองยกมือไหว้หมดอะนะ หนุ่มกำลำก้อมย้ำหัวนะ ขอคะแนนจากมวลชนต่างๆ เนาะ อันนี้เรียกว่าชอบหาเสียงก็คือนักก๋านเมือง ชอบหาเรื่องก็คือนักเลง นักเลงนี่ชอบหาเรื่องนะ ศรัทธา เป๋นนักเลงนี่ชอบหาเรื่องโด ขี้ผ่อหน้าอยู่บ่า ขี้ผ่อหน้าป้อ อันนึ่งยำใส่หัวแม่ติ๊งก็เติมได้เนาะ กั๋นแห่โคตานน่ะนะ ชอบหาเรื่องเนี่ย นักเลงนะ แล้วก็คนตี้ชอบเพลงบรรเลงก็คือนักร้อง นักร้อง แล้วก็ชอบเล่นบอลก็คือนักเตะสโมสร เออ และคนตี้ชอบใจ๊หมัดเนี่ยก็คือนักมวย นี่ คนตี้ชอบหลิ้นแชร์หลิ้นหวยเหรอ ก็คือนักก๋านพนัน แต่ว่าคนตี้ชอบปฏิบัติธรรมก็คือนักบวชเนาะ นี่ นักบวชก็ดี ศรัทธา มาบวชธรรมบวชเณรกั๋น ปี๋นี้ก็ฮู้สึกว่าพระเณรก็จะหนักมาแถมหน่อยนึ่ง โฮงเฮนก็จะดีมาแถมหน่อย มันมีนักเรียนหลายมาเนาะ นักเรียนพระเณรนี่นะ แต่ก็เปิ้นก็บ่ใจ้เป๋นลูกหลานปี้น้องบ้านเฮาเนาะ มาจากห้วยจากดอยไป เปิ้นด้อยโอกาส แต่ก็ส่งเสริมหื้อเปิ้นได้ฮ่ำได้เฮน เปิ้นก็ไปพัฒนานะ ไปพัฒนาตังบ้านเปิ้นนะ อย่างอาจ๋ารย์สมหวัง ท่านพระครูกัลยาณปราโมทย์ เปิ้นว่า โอ้ เปิ้นมาพักมา โดยโอกาสตี้ว่าเปิ้นหาความฮู้ บางคนเฮนจบไปแล้ว ปิ๊กไปบ้านไปจองเปิ้นเนี่ย ได้เป๋นป้อหลวงบ้าน ได้เป๋น อบต. เป๋นแผวนายกก็มีว่าดู เนี่ย เปิ้นพัฒนาดู ศรัทธาญาติโยมเนาะ อย่างตี้วัดพระธาตุดอยน้อยนี่ก็เช่นเดียวกั๋นเนาะ บางคนก็ไปลุงโลด บางคนก็ไปทำก๋านทำงานแผวโรงแรมกั๋นเนี่ย บางคนก็ บางต๋นก็จบ มจร บางต๋นบางองค์ก็เป๋นสามเณรก็จบ ม.3 ก็สึกหาลาเพศไป เนี่ย อี้ดู มันก็แล้วแต่โจกใผบุญมัน ความจริงก็เฮนฟรีเนี่ยนะ หลวงพ่อก็ส่งรถ ก็เอารถส่งไปโฮงหามโฮงเฮนก็บ่ใจ้ไก๋อะนะ ตี้วัดพระธาตุโขงขาว ปี๋นี้ก็ฮู้สึกว่าหนักอยู่เหมือนกั๋นเนาะ เป๋น 10 ป๋ายอยู่เหมือนกั๋นนะ เปิ้นบวชกั๋นมาตึงใหม่ตึงเก่าก็ 10 ป๋าย เออ ก็สงเคราะห์กั๋นไปเนาะ ศึกษาฮ่ำเฮนกั๋นไป เฮาไปตี้ไหนก็ต๋ามเนาะ ไปวัดไปวา เออ เฮาไปหันว่า เออ ก๋ายไปตังวัดตังวา หันเปิ้นตากผ้าเหลืองย้ายถือเป๋นอะโมนเนาะ เออ แล้วเวลาวัดวาอารามมีพระน้อยพระเณรกั๋น เหลืองหาเหลืองหามันโมนยะ กั๋นหาสวดมนต์ในก้องวิหารลง ลง ลงนาลง อย่างตึงวันนี้ก็ กั๋นเขาบ่ได้ก็ดักวิทย์อะ กั๋นว่าอิติปิโสเนี่ยดังแล้วบ่ดังเตื้อเลย บ่สูได้ก็อิติปิโสนะก้า เออ กั๋นเอามาสวด แล้วก็อันนี้สวดธรรมจักรกู้กำเต๊อะ หลวงพ่อนึ่งเอาธรรมจักรอะ ตึงสังโยค ตึงเมืองอะ สวดกั๋นไป เออ บางต๋นบางองค์ก็ผญาหมอ แล้วก็ใจ๊หมอ แต่บางต๋นบางองค์ก็ผญาปึก แล้วก็เอาเปรียบเปินเนี่ย มันก็มีสัพพะเนาะ นานาจิตตังก็จ้วยสงเคราะห์กั๋นไป เออ เพราะว่าหยัง เพราะว่า เออ เขาเป๋นคนตับโหลงเน่อหลวงเน่อ ละอ่อนน้อยๆ แต๊ๆ นะ โห ยังไปขี้โขกอยู่นี่ มาเดี๋ยวมันได้กึ๊ดตึงหาป้อหาแม่ดู ศึกษาฮ่ำเฮนไป เวลาละอ่อนเฮาแล้วน่ะเนาะ โอ้ อี่แม่ก็เป๋นโหง อี่ป้อก็เป๋นโหง เป๋นหลับเป๋นนอนน่ะ ไปอยู่วัดนั้นเป๋นจะไดจ๊า พระใหญ่เขาจะขำมันจ๊า ไอ้นั่นมันกึ๊ดไปหมดหรอก แต่อันนี้เขาก็บ่ใจ้ว่าขำกั๋นน่ะ อยู่กั๋นอย่างปี้อย่างน้องเนี่ยเน่อ ศรัทธาญาติโยมตังหลาย อันนี้ก็คือก๋านเป๋นอยู่เนาะ ของพระเณร แต่ละวัดแต่ละวา มันหน่อยไป กั๋นเฮามันมีหลายก็ยังแควนหน่อย แต่สาธุเจ้าบางต๋นเปิ้นก็ชอบอยู่คนเดียวนะ ชอบอยู่คนเดียว แต่ว่าอยู่คนเดียวมันก็ม่วนนะ มันดักหูเย็นใจ๋เนี่ย ก็เข้าไปโฮงเฮนก็ดักวิทย์อะนะ กั๋นเวลาว่าเข้ามาก็เซ้า เซ้าๆ แล้วก็อันมันจ้วยกั๋นนักอะ มันหลายนะ ล้างถ้วยล้างจ๊อน แจกปิ่นโตก้า ก็เดี๋ยวก็ตึงวันก็ได้กิ๋นกับเขา พระเณรพระน้อยนะ เอาหื้อกำนี่ก่อนเนาะ ศรัทธาญาติโยมเนาะ เถิงเวลานี่ตุ๊ลุงก็จะพักหื้อกำก่อน ก็เดี๋ยวก็มาว่ากั๋นแถม เดี๋ยวเซาะอันอู้อันจ๋ามาแถมเนาะ ต๋อนนี้ตุ๊ลุงพักกิ๋นน้ำหื้อกำนี่ก่อน พักเบรกกำเดียวกั๋นเน่อ มีกั๋นมากมายตี้ป้อจายมาเหมือนแม่ญิง อันนี้มันเป๋นเรื่องจริง และตี้แม่ญิงมาเหมือนป้อจาย ฟังหื้อดีๆ ผมจะขออธิบาย เรื่องนี้มีกั๋นมากมาย ตึงดีตึงฮ้าย ผมจะเล่าหื้อฟัง ฮา ตั๋ว เปิ้นมีเรื่องจะเล่าหื้อฟัง ฮา ตะวานี่นะ มีป้อจายห้าหกคนจะมาทำไม่ดีไม่ฮ้ายเปิ้น บังคับจิตใจ๋เปิ้น ฮา ตั๋วยังดีกะห้าหกคน เปิ้นนี่นะตั๋ว สุนอะสุนแอม บ่ฮู้ว่าใผเป๋นใผเลยละตั๋ว ฮา นี่ตั๋ว คนแรกเข้ามานี่นะ มันเอาบ่านาวยัดปากเปิ้น เรื่องหยังมอกบ่านาว ฮา ปากเปิ้นกว้างเหลือบ่านาว โอ้ เปิ้นควักบ่านาวออกได้ขว้างหัวมัน คนตี้สองเข้ามามันบ่เอาบ่านาวละ โอ้ แล้วมันเอาอะหยังแถมละตั๋ว มันเอาหน่วยบ่าโอหลอดเนี่ยกะ ยัดใส่ปากเปิ้น แหม กว่าเปิ้นจะควักบ่าโอหลอดออกได้ ไอ้คนตี้หกเข้ามา เปิ้นฮ้อง จ้วยหน่อย จ้วยหน่อย มันล่นหนีกั๋นหมด เปิ้นก็ล็อกคอไว้ได้คน เอ้ย ตั๋วฮ้อนหลั่งหลั่ง เปิ้นสะทันทีตั๋ว ฮะ ตั๋วฟั่งสะมาเยียะหยังละตั๋ว ว้าย เปิ้นกั๋วเป๋นเอดส์ ว้าย เมื่อตะวันซืนผมไปยืนตี้ป้ายรถเมล์ ผมนี้แต่งตั๋วสุดเท่ยืนรอรถเมล์สี่แยกกลางเวียง ผมนี้ตกใจ๋มีแม่ญิงมายืนข้างเคียง ผมเลยทำท่าอายเอียงเรียบๆ เคียงๆ ถามเธอออกไป น้องครับน้อง ขอโทษนะครับ น้องชื่อก้อยที่เป็นนักร้องใช่หรือเปล่าครับ บ่ใจ้ลอเจ้า เจ้าจื้อโคอย่าเจ้า เอ้า นักร้องเขาก็มีแต่คนชื่อก้อยเหมือนน้องนี่แหละ อันนิ้วก้อยเปิ้นเป๋นหั้นละเจ้า เจ้าเลยเป๋นนิ้วโคเจ้า แล้วน้องมาจากไหนอะ ทำไมหน้าตาเหมือนก้อยจังเลยอะ อันมาจากนครสวรรค์ปู๊นเจ้า แล้วน้องมารถอะไรครับ รถตู้เจ้า รถตู้ที่ติดแอร์นี่ใช่ไหม แอร์อย่างใด ก็แอร์ที่เย็นๆ ไง โอ้ น้ำแข็งอะ ไม่ใช่ แล้วน้องมารถตู้แบบไหนเลยครับ ตู้ไม้อัดน่ะกะ คนละปูนเปิ้นไปขายตู้ แล้วเจ้าเลยขอติดเปิ้นมาอย่าเจ้า แล้วเมื่อคืนน้องพักที่ไหนนะครับ อัน ปอยหลวงปู๊น ห้องเบอร์อะไรเอ่ย มันบ่มีเบอร์ลูกเจ้า มันเป๋นเจริญกว้างๆ ไปจะนั้นน่ะเจ้า ที่ผมถามเนี่ย มันโรงแรมปอยหลวงเชียงใหม่นะครับ เออ อันนั้นตี้เจ้าบอกนี่คือปอยหลวงวัดบัวโคกน้อยปู๊นเจ้า ผมมาแปลกใจ เอ๊ะ จะใดเสียงเธอนะแก ผมเป๋นแม่ญิงแต๊ๆ แต่เสียงของแม่มันคุ้นๆ หู ผมนี้ตกใจก้มมองไปเพราะความใค่ฮู้ จะ คนหน้าแข้งแม่โฉมตรู อันคงจะฮู้ว่าเป๋นกระเทย ฮ่า มาหาว่าขนหน้าแข้งเปิ้นยาวเน่อ ตั๋วเองจ๋ำเปิ้นบ่ได้กา ไอ้มง ผมสีทองก๋างจ้องชอบเตียวไพ หันก็เหลียวเตียวตั๋วเจียงใหม่ อ๋อ หันอย่างอี้นะ ฝรั่งมาไห้บ่ยอมปิ๊กประเทศ เฮามันไห้หลงใหลเสน่ห์ตั๋วเก่าอะเนาะ บ่ใจ้ เปิ้นไปลักพาสปอร์ตมัน เปิงอะ เปิงอะ เปิงมันปิ๊กประเทศบ่ได้อะ เออ ข้าใค่หลอด เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกสักกำ เปิดเพลงของวิทูร ใจพรหม ชีวิตน้องก้อย เป๋นเพลงตลก หื้ออันคลายเครียดกั๋นได้ลงเนาะ ฟังกั๋นไป ต่อจากนี้ไปตุ๊ลุงก็จะน้อมนำเอาพระธรรมเตสนาเนาะ เป๋นธรรมบรรยายมาเล่าสู่จู้กั๋นฟังเน่อ ในธรรมเน่อ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป บุญเฮาต้องหา บาปเฮาต้องละ เปิ้นว่าวันโกนไม่ละ วันพระไม่เว้น ทำบุญวันละนิดจิตแจ่มใส ทำหื้อเฮานั้นจิตใจ๋ปลอดโปร่งโล่งสบาย ใจ๋เฮาใสเป๋นบุญ ใจ๋เฮาขุ่นเป๋นบาปเน่อ ตุ๊ลุงจะตั้งนะโมไว้สามรอบก่อนนะลูกนะ แล้วก็จะได้ลำดับไปต๋ามน้ำต๋ามธรรมต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุกโข ปาปัสสะ อุจจโยติ ก็ ณ โอกาสบัดนี้เนาะ ต๋นตั๋วแห่งตุ๊ลุงก็จักแสดงพระธรรมเตสนา อันเป๋นสัจธรรมกำสอนขององค์ชินวรสัมมาสัมพุทธเจ้าเน่อ เปื้อหื้อเหล่าพุทธบริษัทหมู่เฮาเจ้าข้าตังหลาย ต้านผู้ฟังตี้อยู่ตังบ้านตังจองได้สดับฮับฟัง นำไปเป๋นข้อคิดพิจารณา เปื้อเกิดสติผญาปัญญา ฮู้ดีฮู้ชั่ว ฮู้อะหยังเป๋นบุญ อะหยังเป๋นบาปนี่นะ เหตุหื้อเกิดความสุข เหตุหื้อเกิดความตุ๊กข์แล้ว ก็จะได้ประพฤติปฏิบัติไปต๋ามแนวตางตี้ถูกตี้ชอบต่อไปเน่อ เปื้อว่าต่อไปนี้นี่ อาตมาภาพก็จักได้บรรยายเถิงเรื่องบาป บาปคือหยัง ไอ้ดอกเปิ้นว่านะ บาปนั้นก็คือได้แก่ความเร่าร้อน โดยเนื้อแต๊นั้นก็คือความสภาพอันลามกตกต่ำของจิตใจ๋นั่นเอง ก๋านกึ๊ดและก็ก๋านกระทำอะหยังก็ในเข้าข่ายตี้ตางเสียหายวุ่นวายเดือดฮ้อนว่า เรียกว่าเป๋นบาป ฟังตางภาษา แปลว่าภาษาฟังกั๋นง่ายๆ เปิ้นก็ว่าความเลวทรามเศร้าหมองนี่ดอก สกปรกจิตใจ๋ของคนนั้น ของเฮานั้น ต๋ามปกตินี่จะเยือกเย็นนะ จะเยือกเย็นแจ่มใส เมื่อบ่มีอะหยังมากระทบนะ ต่อเมื่อใดมีสิ่งอันใดมากระทบ จิตก็จะแปรปรวน ซวนเซขึ้นมาทันที ถ้าสิ่งนั้นมากระทบ มันเป๋นสิ่งตี้ดี ก็แสดงออกมาในตางตี้ดีตี้งามเน่อ แต่ถ้าสิ่งใดตี้เป๋นตางตี้บ่ดีบ่งาม เป๋นความจังชั่วช้ากามากระทบเฮา ก็จะแสดงออกมาในตางชั่วนะ ตางเสียหาย จิตใจ๋ตี้ทำหื้อเสื่อมเสียคุณภาพนี่แหละเป๋นตั๋วบาปเนี่ย เปิ้นว่านะ เพราะว่ามันบ่มีหิริโอตตัปปะ ความละอายหมดไปแล้ว ฉะนั้น บาปนั้นก็จึงเป๋นความชั่ว ผลักดันจิตใจ๋ของเฮานะ หื้อเศร้าหมองตกต่ำซ้า ประวัติหมองต่ำซามลงไป เมื่อจิตใจ๋เศร้าหมองขุ่นมัวเหียแล้วอย่างเดียวแล้ว ทุกสิ่งทุกอย่างก็พลอยตี้จะเสียไปหมดเน่อ ศรัทธาเน่อ เสียไปหมด เกิดความเดือดร้อนวุ่นวาย นับตั้งแต่ตนเองแล้วก็ลุกลามไป ลุกลามไปไหน ลุกลามไปเถิงอันคนอื่นเป๋นลำดับไปนะ เพราะว่าตนเองบ่มีสง่าราศีเน่อนะ บ่สดชื่นรื่นเริง บ่สมบูรณ์ ขาดความสุข มีแต่ความตุ๊กข์ขึงเครียด เหี่ยวแห้ง เพราะขาดอาหารตี้มีคุณภาพหล่อเลี้ยง เปรียบเสมือนเน่อ ต้นไม้ตี้มันขาดก๋านหดน้ำ ย่อมอับเฉาเหี่ยวแห้งไป ฉะนั้นดวงจิตดวงใจ๋ตี้ป่อยปละละเลยเน่อ ศรัทธา ตี้บ่เกยอบรมบ่มนิสัยหื้อมีศีลมีธรรม ก็จะถูกความชั่วเผาผลาญหื้อรุ่มร้อนได้ง่ายวะนะ ขึ้นจื้อว่าบาปแล้วย่อมบ่หื้อผลในตางตี้ดีเลยนะ ทั้งบ่ก่อหื้อเกิดประโยชน์อะหยังเลย ทำลงไปแล้วก็หื้อผลชั่วเสียหายทั้งสิ้นนะ ก๋านทำชั่วจึงเป๋นดวงตราไล่ฆ่า ไล่ลากา น่าเกลียดน่ากั๋วยิ่งกว่าความต๋ายเป๋นไหนๆ โด โอ้ น่ากั๋วเลยความต๋ายก็ว่า อยู่ตึก อยู่ห้องแอร์ เปิ้นว่านะ อยู่ตึกอยู่ห้องแอร์ก็หาความสุขบ่เจอบ่เจอ เหมือนว่าหมดอิสรภาพทั้งก๋ายทั้งใจ๋ เปิ้นว่าเป๋นคุกตารางชีวิตเน่อ สมดังกระทู้สุภาษิตตี้ยกไว้ในนิเขปบทเบื้องต้นว่า ทุกโข ปาปัสสะ อุจจโย ความสั่งสมบาปนำตุ๊กข์มาหื้อดังนี้ นี่ ความตุ๊กข์นี่นะ เพราะว่าความต๋ายนี่เป๋นสมบัติของทุกคน ของคนทุกๆ คนนะ บ่ว่าใผก็จะหลีกป๊นความต๋ายไปบ่ได้ มันเป๋นกฎธรรมดา กฎสัจธรรมของชีวิต คนเฮาก็เป๋นไปต๋ามกฎของกรรมนี่ เปิ้นว่านะ กรรมเป๋นผู้จ๋ำแนกหื้อเฮา เฮาบ่มีอำนาจจะเลือกได้ต๋ามใจ๋ชอบนะ ยิ่งกว่านั้น บ่มีอำนาจอิทธิพลใดๆ เน่อ จะระงับยับยั้งกฎแห่งกรรมได้ ต๋ามธรรมดาคนเฮานี่เกิดมาแล้วก็จะต้องต๋าย ศรัทธาญาติโยม ก็บ่ต้องมีอะหยังฆ่า แต่มนุษย์ทุกคน ทุกวันนี้จึงมีใจ๋หยาบเศร้าหมอง เต๋มไปด้วยความอาฆาตพยาบาท จองเวรกั๋น จึงได้ข่มเหง เช่นก็เข่นฆ่าฟันกั๋นนะ เหมือนใบไม้โลงอี้โด ไม่เว้นแต่ละวัน แต่สักวันนึ่งกรรมตี้นั้นก็จะมาต๋ามทัน ดังพระพุทธองค์ได้ตรัสไว้ว่า ทุกโข ทุกขฐานัง นะ ทุกขโต ทุกขฐานัง ว่าหื้อตุ๊กข์แก่ตัน ตุ๊กข์นั้นก็ย่อมจะเถิงตั๋วเอง ต่างกั๋นว่าจะจ๊าหรือว่าจะโวยเต้านั้นเองนะ ส่วนว่าความดีมีศีลธรรมนะ ส่วนว่าความดีมีศีลมีธรรมนั้น ถ้าคนเฮาบ่พยายามแสวงหา ศึกษาอบรมหื้อเกิดขึ้นในจิตในใจ๋สันดานเฮาแล้ว ก็จะบ่เกิดขึ้นอย่าง บ่เกิดขึ้นเป๋นอันขาดเนี่ย จะเจริญรุ่งเรืองราบรื่นได้ยากเน่อ เกิดมาจากก๋าน เปิ้นว่าเกิดมาจาก เปิ้นว่าเกิดมาในโลกระยะสั้นเช่นนี้ จึงบ่เป๋นก๋านสมควรเลยตี้จะต๋ายไปโดยไร้ศีลไร้ธรรม ไร้ศีลไร้ธรรม บ่ได้ประพฤติ บ่ได้ประกอบคุณงามความดี อันเป๋นตี้ปึงของมวลชนทั้งโลกนี้และก็โลกหน้า แต่ว่าบาปคือความชั่วย่อมทำหื้อผู้กระทำต๋ายจากคุณงามความดีนะ ต๋ายจากคุณงามความดีคือต๋ายทั้งเป๋น แน่ ต๋ายทั้งเป๋น เย ปนัตตา ยถามตา ซึ่งเปิ้นก็แปลความว่าความประมาท เหมือนกับคนตี้เปิ้นต๋ายทั้งเป๋น เหมือนคนต๋ายแล้วอี้นะ เพราะว่าความต๋าย อันความต๋ายบ่เป๋นเวรเป๋นภัยหยังกับใผ เพราะเป๋นไปต๋ามกฎแห่งสังขารนะ กฎแห่งสังขาร จึงบ่น่าเกลียดน่ากลัวเหมือนคน เหมือนอันทำความชั่วเลยนะ ผลแห่งก๋านทำความชั่วนั้นบ่เกยส่งผลหื้อผู้กระทำเจริญผาสุกยั่งยืนถาวรได้เลย บาปเหรอ บาปเป๋นไง บาปก็ย่อม บาปย่อมไม่มีแก่ผู้ตี้กระทำความชั่ว บาปย่อมไม่มีแก่ผู้ไม่กระทำความชั่ว นี่ ก็เปรียบเหมือนส่วนต่างๆ ของร่างก๋ายของเฮานี่ ศรัทธา ร่างก๋ายของเฮานี่ทุกส่วนสัก ถ้าหากว่าเฮามีบาดมีแผลในตั๋วเฮาแล้ว ยาพิษมันก็ย่อมซึมซับเข้าในร่างก๋ายเฮาบ่ได้นะ บ่เจ็บบ่แสบได้ อี้นั่นเนาะ พวกเฮาจาวพุทธนี่ถือกั๋นว่าก๋านลุ่มหลงมัวเมาคลุกเคล้าแต่สิ่งชั่วมัวหมองนั้น บ่ไล่ เพราะว่าบ่ฮู้ฐานะวัยและก็ความเป๋นอยู่ของต๋น เป๋นก๋านสร้างอัปมงคลเสน่ห์จังไรหื้อตั๋วเองและก็จีวิตอย่างยิ่งเน่อ เมื่อสั่งสมไว้นักเต้าใด เปิ้นว่าความสันดานก็จะหนา ย่อมก้าวเข้าไปสู่ความพินาศย่อยยับตี้สุดนะ เหมือนก้อนเมฆตี้มาบดบังดวงจันทร์ ตี้มีแต่ความมืดเข้าไปทุกขณะทุกขณะนี่ พระบรมครูของเฮาได้ตรัสไว้ว่า กัมมุนา วัตตติ โลโก แปลว่าสัตว์โลกตังหลายนี่ก็ย่อมเป๋นไปต๋ามกรรม กรรมนั้นก็ย่อมจะมีอำนาจเหนือกฎอื่นได้เน่อ เหนือกฎหมาย แล้วก็ธรรมชาตินะ แต่ว่าทรงไว้ซึ่งความยุติธรรม บ่เข้าข้างใผ บ่กิ๋นศีลบาตร ขาดศีลบุญใผ ถือหลักว่า ใผทำดีก็ย่อมได้ฮับผลดี ใผทำชั่วก็ย่อมได้ฮับผลชั่ว แปลว่าปลูกพืชชนิดใดก็ย่อมได้พืช ได้ฮับผลชนิดนั้นนะ จะไปกราบวิงวอนกับพระเจ้าองค์ไหนก็ตึงบ่ได้ เพราะพระเจ้า พระเป๋นเจ้าเป๋นตี้ประทานความตุ๊กข์ความสุขหื้อเฮานั้น คือพระเป๋นเจ้าดวงใจ๋ของเฮา ดวงจิตดวงใจ๋ของเฮานั้นแล้ว แต่ว่าแต่ละคนเต้านั้นนะ จะสุขหรือว่าจะตุ๊กข์ มันก็ขึ้นอยู่กับตี้จิตตี้ใจ๋ ตี้เฮาขัดเกลาโดยธรรมะ ก็จะพบความสุข จิตใจ๋ตี้ไร้ธรรมะนั้นก็จะบ่ฮู้สึกว่าจะอิ่มเต๋มนะ มันมีธรรมะอี้นะ มันจะบ่อิ่มบ่เต๋ม เปิ้นว่าใจ๋นี่เป๋นใหญ่ ใจ๋นี่เป๋นประธาน ใจ๋นี่เป๋นหัวหน้าในก๋านทำ ในก๋านกระทำต่างๆ เมื่อว่าปื้นเพของจิตใจ๋ดีแล้ว ก๋านกึ๊ดก๋านทำก็ดี บุญกรรมวาสนาของเฮาก็ นั้นก็เป๋นสิ่งตี้บ่ขัดขวางได้นะ ขัดขวางบ่ได้ เฮา ถ้าคนเฮา ถ้าว่าความภายในนะ ความดีภายในของเฮาเสื่อมเสียแล้วอี้นะเนาะ แม้แต่จีวิตจะอยู่จะดูก็ไร้ค่าว่ะ ยิ่งมีต๋ำแหน่งหน้าตี้หยังก็ต๋ามก็จะได้โศกเศร้าเหงาหมองไป เปิ้นว่ามัจจุราชย่อมฉุดกระชาก คนตี้ดีเด่นหื้อต๋ายได้นะ ย่อมฉุดกระชาก ฉุดคล้า หื้อคนดีเด่นหื้อต๋ายได้ แต่ฆ่าจื้อเสียงหื้อต๋ายไปนั้นบ่ได้เนาะ คุณงามความดีย่อมปรากฏอยู่แก่ผู้ตี้ประพฤติปฏิบัติตี้ดีงามต๋ามพระพุทธองค์เปิ้นได้ตรัสกับพระอานนท์เตชะว่า ข้อธรรมตี้เฮาอู้ไปแล้วย่อมบ่มีผลแก่ผู้ตี้บ่ศึกษาโดยเคารพ บ่ปฏิบัติต๋ามเนี่ย ประดุจดอกตี้มีสี มีแต่สีงาม แต่ไร้กลิ่นหอมเนี่ย ฉะนั้น วาจาสุภาษิตย่อมมีผลดีแก่ เนี่ย ดีแก่ผู้ตี้ทำต๋ามเท่านั้น เหมือนดอกไม้ตี้งามทั้งสีแล้วก็หอมทั้งกลิ่น ฉะนั้น นั้น สมัยนี้เปิ้นอู้เถิงด้านธรรม ด้านธรรมะ ธัมโมนี่นะ ก็มีผู้แตกฉานมากมาย บ่เป๋นนักเลงก็ดี นักพูดนักเทศน์ อู้เรื่องหยังต่างๆ ได้ดี เปิ้นว่า แต่ว่าสังคมของเฮาก็ยังวุ่นวาย โหดร้าย โหดร้าย ถูกโลภะ โมหะ โทสะ โมหะ มาครอบงำ มีก๋านก่อกรรมทำชั่วทุกระดับ ทุกระดับ มีอายุ 100 ปี๋ก็ไร้ก้า ผลแม้แต่อัน เปิ้นว่าผลไม้ลูกไม้หน่วยนะ ไร้หน่วยเนาะ มันมีผลเนี่ย ก็ยังประโยชน์หื้อได้หลายอย่าง ชีวิตบ่สะดุ้งต่อบาปทุจริต บัณฑิตนักปราชญ์เปิ้นบอกว่าไม่สรรเสริญเลยนะ ฉะนั้นนะ เหตุก๋ารณ์ในชีวิตประจ๋ำวันจะอู้จะกึ๊ดอย่าขึ้นมาอย่าง อยู่กับจิตใจ๋ก่อน อยู่กับจิตใจ๋ก่อนทั้งสิ้น ใจ๋โกรธ กิริยาวาจาก็จะโกรธไปตวยเนี่ย หน้าต๋าจะบูดบึ้งตึงเหมือนกับยักษ์กับมาร ถ้าใจ๋ดี กิริยาวาจาก็จะอ่อนหวานเนาะ อู้ม่วนจ๋าหวาน ปิยวาจาจะสดชื่นผ่องใส น่าเคารพ น่ากราบไหว้ ดังบรรยายมาเนาะ ศรัทธาสาธุชนตังหลายนะ ผู้ฮักตนหวังความสุขความเจริญในภพหน้า ภพนี้แล้วก็ภพหน้า จงยึดถือเอาศีลธรรมขององค์พระสัมมาสัมพุทธเจ้านะ อันมีหิริโอตตัปปะ ความละอายต่อบาป ต่อบาปกรรมตี้จะกระทำหื้อจิตใจ๋เฮาผ่องใส เว้นเสียแต่เวรภัย แม้จะบรรลัยสิ้นชีวิตไปจากโลกนี้ ก็ยังบ่เศร้าหมอง บ่เศร้าโศกเสียใจ๋ มีคติภพเบื้องหน้า เป๋นตี้ไปเบื้องหน้านั่นเองนะ สมดังตี้ตุ๊ลุงได้แสดงพระธรรมเตสนาเรื่องใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป มาก็ปอตี้จะสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลงปลงไว้เพียงเท่านี้เนาะ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบลงไปลุงเอ้ย ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป เป๋นกระท่อนกระแท่นไปพ่อง วันนี้นะ เป๋นกระท่อนกระแท่นไป ตึงคติธรรม ตึงธรรมนะ อดเอาเนาะ เอาปอนนี้ก่อนเน่อ เอาปอนธรรมไว้ก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว จบลงไปเน่อ เป๋นธรรมของอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง แน่ เอามาเตสนาหื้อศรัทธาได้ฟังกั๋นเนาะ ก็เอื้อ ซ้ำเตอก็เอาธรรมมาแก้ขัดพ่อง เตอก็ค้นคว้าหยังบ่ได้ก็เอาธรรมเมืองมาเตสน์พ่อง เอ้ยนะ ศรัทธาญาติโยมตังหลาย ซ้ำเตอก็เอานิทานยาวมาอู้มาจ๋า เพราะเวลามันนักเนาะ เวลามันหลาย ตั้ง 2 ชั่วโมง พักครึ่งเอ้ย เพ็งเอ้ยนะ แล้วก็มาอู้มาจ๋ากั๋นต่อ เตอก็เอาข่าวสารงานบุญมาอู้มาจ๋าพ่องเอ้ยนะ เป๋นก๋านตี้ว่าฆ่าเวลาแป๊บหน่อยนึ่งเอ้ยนะ แล้วมีข้อคิดตางธรรม มีคติธรรม ซ้ำเตอก็ตุ๊ลุงก็เอาตั๋วจ้วยมาใส่พ่องเอ้ยนะ เอามาเล่าสู่จู้กั๋นฟังไป ฉะนั้นก็ศรัทธาญาติโยมอยู่ตังบ้านตังจอง เมื่อแลงเมื่อค่ำ อี้นี่คนจะฟังหลายก็บ่ปอหลาย มันเหมือนเจ๊า ถ้าเมื่อเจ๊านี่คนฟังหลาย เวลาหมอกบ่ายเปิ้นก็ไปเยียะก๋านทำงานกั๋น ไผมาฟังตุ๊อยู่หั้นนี่นะ ไปเซาะเบ้หาเงินพ่องเนี่ยก่ะนะ อันนั้นก็ฟังกั๋นไปเล็กๆ น้อยๆ เนาะ ครูบาอาจ๋ารย์เปิ้นก็ตั้งอกตั้งใจ๋มาออกรายก๋านหลายก้อนหลายต๋น วันพูกนี่ก็มาฟังพระอาจ๋ารย์เน้นหลักปัญโญนันท์แถมเน่อ วัดสันเหมิง เปิ้นก็จะมาอู้มาจ๋าขอบคุณกับศรัทธาตี้เปิ้นร่วมทำบุญงานศพหลานเปิ้นตวยเอ้ยก่ะนะ ก็จะได้มาอู้มาจ๋ากั๋นเป๋นลำดับต่อไป ต๋อนนี้ไปจะเล่าเรื่องขยมดี เพราะตุ๊เจ้า ขยมดีก็เปิดตุ๊เจ้าเนี่ย มันเป๋นจาใด ลองฟังก่อนเน่อ ลองเน่อ ลองฟังกั๋น เดี๋ยวก็เอามาอู้มาจ๋ากั๋นแหมนะ ขยมจะดีเพราะเปิดตุ๊เจ้า ขี้เหล้าจะดี บ่ใจ้ขี้เหล้า เอ้ย บ่ได้ เอาใหม่ เอาใหม่ โอ้ สลัมบ่ใหญ่ ขยมดีเพราะตุ๊เจ้า ขยมดีเปิดตุ๊เจ้า ลูกเต้าดีเปิดป้อแม่ เนี่ย คนเฒ่าคนแก่จะดีเพราะได้ฟังน้ำฟังธรรม นี่มันเป๋นกำตี้ว่าขยายกว้างได้นะลุงเน่อ เปิ้นว่าขยมจะดีเนี่ยนะ ศิษย์วัดเนาะ จะดีก็เพราะว่าพระเปิ้นสั่งสอน เปิ้นสั่งเปิ้นสอนโด เมื่อก่อนนะ ตุ๊ลุงเขาเปียน้อยนักเรียนนะ เปิ้นก็จะมีไหว้พระนำไหว้พระนะ เปิ้นเอาขยมมาโด ตุ๊ลุงเขาเดี๋ยวบ่ได้กิ๋นเนาะ เปิ้นไหว้พระนะ เอาขยมนำนะ เพราะว่ามันเฮนตึงวันโด กะ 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 ก่อนนี่ เปิ้นเฮนตั๋วเมืองนะ เตสน์ธรรมก็ต้องเตสน์ตั๋วเมือง เฮนสูตรโยโกฮ้องเนี่ย เฮนตั๋วเมืองหมดอะ น้อยหนานทหารเก่าเมื่อก่อนนี่ ขนาดว่าเปิ้นเป๋นขยมหาดเนี่ยนะ เขียนตั๋วเมืองจะได้อ่านได้หมด เปิ้นเฮนจ๋นจบแหละ บุญเปิ้นเถิงผ้าเหลือง เปิ้นได้บวชสักกำเนี่ยนะ เอา ปอเฮนจบแล้ว ตุ๊บ่ได้บวชสักกำอะ บุญเถิงผ้าเหลืองเฮ้ยอะ นะ เนี่ย ศิษย์วัดจะดีเพราะพระเปิ้นสั่งสอน ตุ๊เจ้าเปิ้นสอน ลูกตี้จะดีนั้นก็เพราะว่าป้อแม่ได้อบรมเน่อ อั้นบ่ดีเน่อ อย่างอี้บ่ดีเน่อ ลูกเน่อ หลานเน่อ เนี่ย เตียวก๋ายหน้าคนเฒ่าคนแก่กองหลัง เตียวเฮือนก็จะไปเตียวดังน่ะ เปิ้นสอนนะ เตียวเฮือนก็จะไปเตียวดัง เปิ้นสอนอบรมเนาะ คนแก่คนเฒ่าจะดีก็เปื้อวัน เปิ้นว่า คนแก่จะดีเป๋นตี้เคารพนับถือของคนทั่วๆ ไป ก็เพราะว่าได้ฟังน้ำฟังธรรม ฟังเตสน์ แล้วก็ปฏิบัติธรรม นี่ ศรัทธาเนาะ เนี่ย อย่างแม่หลวงเขาเนี่ยก็ฟังธรรมกั๋นตึงวันตึงวันอะ คนมอง 20 30 40 นี่เปิ้นฟังแหละเนาะ คนเฮาเนี่ยมันฮู้กับตั๋วเก่าน่ะเนาะ อย่างตุ๊ลุงน่ะ วันนึ่งตื่นมาก็เป๋นว่ามื่นต๋าย สุมาเน่อ ตื่นมาก็บ่ฮู้ใผลุกอ่ะ มันยากเนาะเนี่ย ก็เลยว่าพูกนี้ได้ลุกหล้าแหมหน่อย แต่ว่าตั้งเวลาไว้ตี 3 เหมือนกั๋นเน่อ พูกก็จะฟังเปิ้นอันนี้นะ เปิ้นฟังเฮา เฮาฟังเปิ้น พูกก็ฟัง ตั้งแต่ว่าตุ๊ลุงได้จัดรายก๋าน ตุ๊ลุงจะตั้งไว้ 3 โมงกู้เตื้อ ตี 3 ส่วนเตื้อก็ฟังต้านพระครูพ่องก้า ส่วนเตื้อพระครูก็เอาสวดมนต์ใส่ก้าอะ ฟังเปิ้นสวดมนต์ทำวัตรเจ๊าเนาะ เป๋นอี้ดู เนี่ย เปิ้นว่ากั๋นบ่หลิ้นก็บ่โหนกั๋น กั๋นบ่หลิ้นก็บ่ม่วน กั๋นมีโขนก็มีตี้ไหว้โคยา กั๋นมีศาสนาก็มีตี้ไหว้พระเจ้า เนี่ย กั๋นมีคนเฒ่าก็บ่ลำมีใผมาฟังน้ำฟังธรรมอะ ละอ่อนมันจะลุกมาฟัง เออ หลวงเนาะ มันเป๋นรายก๋านวัดจิตวัดใจ๋ มันก็ลุกเจ๊าตึงวันอะ ตุ๊ลุงก็ลุกเจ๊าตึงวันฟังเปิ้นตวย เห็นนะ เอา อันนี้ผ่านไป ต่อไป เป๋นกำบ่าเก่าเล่าไว้ ตี้รวบรวมโดยป้อครูอำนวย กะลำพัด เนี่ย แล้วก็เป๋นหนังสือของแม่แดงส่งมาหื้อ เปิ้นว่าขอนบ่มีเห็ด ใผตึงบ่มาใก้ ใผตึงบ่มาใจ๋ โอ้ โตกำนี้แน่แต๊เน่อ ศรัทธาเน่อ เออ ขอนตี้บ่มีเห็ดนี่มันตึงบ่มีลูกหลานมาใก้ เหมือนกับอันว่าลำไยเนาะ กำลำไยน่ะ ตี้มันเฒ่าไปแล้ว มันเป๋นขุยแล้วน่ะ ลำไยเฒ่าเมื่อก่อนนี่มันสอบสารเน่อ เอาสารใส่ในปุดต้นหน่วยดีเหลือว่า เหลือมัน อัน เหลือเก๊าลำไยหนุ่มกั๋นน่ะ แต่บ่าเดี่ยวนี้ใจ๋บ่ได้เน่อ ศรัทธาเน่อ เหมือนกับคนเฒ่า กั๋นมันออกหน่วยออกหยังไอ้เนาะ มันก็บ่มีใผมายื้อมาใจ๋ ก็เหมือนกับคนเฒ่าเฮานี่ มีทรัพย์สมบัติหยัง ไฮ่นาป่าตางก็บ่มี ข้าวของเงินคำสัมปติก็บ่มี ลูกหลานก็มา ใผก็มายื้อมาใจ๋อะเนาะ อันนี้ถ้าว่าอู้เถิงว่า ว่าไปต๋ามธรรมนะ ขอนมีเห็ด ใผตึงมาใก้ ก็หมายความว่า ขอนไม้ตี้เห็ดก็บ่มี ใผก็บ่มาใก้ เปรียบเหมือนคนชรา คนชราตี้บ่มีสมบัติพัสถาน มีสมบัติสะสมเอาไว้นะ ลูกหลานก็ตึงมายื้อมาใจ๋มาใก้ ก็หื้อความอุปการะเลี้ยงดูนะ โอ้ ตุ๊ลุงมาหันข่าวว่าก่อนสวดมนต์เนาะ ก็ไปตี้ห้องโถง คือกุฏิหลวงพ่อ เปิ้นข่าวว่ามียายคนนึ่งวะ นี่ลูกหลานอะ สุมาเน่อ แต่แต้มแต้มพุ้นนะ เปิ้นในข่าวบอกว่าเอามาป่อยกั๋นพุ้นนี่ เอาสาดปูไว้วะ แล้วก็เอาเครื่องใจ๊ไม้สอยของคนเฒ่ามาหิ้มไว้ เอาไว้ปื้นสะพาน ปื้นโขอะหลวง เอาไว้ปื้นโข แล้วก็นอนแอดแนด โอ้ เข็นตะกั๋นน้ำบวยเด้อวะ เปิ้นมาหันใส่ เปิ้นสงสาร ก็เปิ้นไปขออันหน่วยงานต่างๆ ตัง อปพล กั๋นเนาะ ตังเนี่ยเปิ้นก็ใส่ชุดจะดีแหละ ใส่ชุดพี หยังก่อ เอ๊ะ พีพีพี เปิ้นก็กั๋วเนาะ เปิ้นก็ว่า ยาย ยายมานอนหยังนี่ ยาย ใผเอามาไว้นี่นะ เปิ้นยังว่าแก่ตั๋วต่างลูกต่างหลาน ยายเดินมาคนเดียวอะ มันจะเดินได้ขนาดเปิ้นปลุกลุกปลุกนอนอะเนาะ เนี่ยยังปิ๊นใจ๋หื้อลูกหลานอะดูซะนะ เออ เอ๊ะ อันนี้นะ ความหยัง ขอนมีเห็ดเน่อ เนี่ย เปิ้นเอาไปขว้างบ่น่ะ ปื้นโขบ่ะหลวงเอ้ย ปิ๊นดีอันไหน อเนจอนาถแต๊ๆ เออ ในข่าวนะ ภาพจริงเน่อนี่นะ โอ้ ก็คนเฒ่าแม่ญิงเน่อ อายุก็ปู๊นก้า 70 ปลายแล้ว ก็เข็นต่อน้ำ กั๋นน้ำบวย เอ๊ะ เขาแต่มาอิ่มหน่ายกายจังแต๊ ก็คนเฒ่าขี้จมขี้แซมกั๋นอยู่นี่ เนาะ เออ มันใจ๋ก้าฮะ ยังปิ๊นใจ๋หื้อลูกหื้อหลานนี่นะ ยายเดินมาคนเดียวค่ะ ไอ้วะ โอ้ ก็เตียวลุกป้อมได้ แต่เตียวบ่ได้เนาะ เขาก็ล่ำไปนี่ ก็ยังกึ๊ดยังเมือฮอดเปิ้นเลี้ยงใหญ่มาพ่องเนาะ เออ เลี้ยงมา ถ้าว่าใจ๊ก๋านบ่ได้ เป๋นภาระของลูกของหลาน เออ เอาไปป่อย เอาไปป่อยวะนะ เอาไปปื้นสะพานน่ะ ใส่รถมาเนาะ เออ อันเนี้ย ซะนะเนาะ เลี้ยงมาแล้ว เขาก็ใหญ่หน้ากาบานไปเยียะอั้น เออ ศรัทธา ทำกรรมกับป้อกับแม่น่ะ มันเป๋นกรรมติดหัวจรวดเนี่ย มันบ่ตันจาติหน้าแล้ว เอาจาตินี้แล้วเนาะ มันต้องลิ้นจาตินี้แล้ว ศรัทธา อันนั้นใผมีป้อมีแม่ตี้เตียวดุ่มๆ ก็ฮักษาเปิ้นไว้เน่อ อันนี้เปิ้นเรียกว่าพระในบ้าน เตวดา เปิ้นว่าพระเจ้าคินเฮานะ ศรัทธาเน่อ โอ้ เถิงไหนละ ค้อนมีเห็ด เป็ดมีไข่ ก็เหมือนกั๋นนะ เป็ดมีไข่ เป็ดมีไข่ก็ใจ๊บ่ได้เหมือนกั๋นนะ มันไข่ ค้อนไม่มีเห็ด ใผตึงมัดไก่ เอาแหมกำนึ่ง อะโหล โอ้ เวลาตุ๊ลุงปะเลอะปะเตอะหยัง ก่ำลังตี 4 ไต่โคบ่ป่น จะไปเฝ้าห่มก้นโยนฮาว นี่ซะนะ โคก็คือสะพานน่ะ โคนี่นะ มันอ่อนเนี่ย มันก่อนนี่บ่โต้ มันเปิ้นเอาก๋ายน้ำเมืองไก่น่ะ เฮาห่มเนี่ย ห่มโยโยโยแหละ มันเป๋นไม้แป้นนี่กะ ก๋านเฮาเตียวโคบ่ป่น จะไปเฝ้าห่มเตอ เนี่ย นี่ความหมายเปิ้นมีนะ เปิ้นว่า ข้ามสะพาน หวังบ่ป๊น ยังบ่ป๊นเตอ อย่าเพิ่งกระโดดโลดเต้น ก็ความหมายนั้นก็คือเป๋นก๋านเตือนคนตี้อายุยังน้อยนะ คนตี้อายุยังน้อย แล้วก็ชอบตำหนิคนตี้เปิ้นมีอายุนัก นี่ เออ ไปว่าเตอสูเขาเนี่ย เตียวโคยังป่นเตอเนี่ย เปิ้นตึงว่าอี้คนเฒ่าเนาะ สูเขายังไต่โคยังป่นเตอเนี่ย โดยตี้บ่กึ๊ดว่าสักวันนึ่งตนเองก็จะมีอายุนัก ก็จะเฒ่าจะแก่เหมือนเปิ้นน่ะเนาะ นี่นะ ทำอะหยังผิดพลาด เขาก็เช่นนั้นได้ ก็จะเหมือนกั๋นนั่นน่ะเนาะ ศรัทธาญาติโยม ว่าเปิ้นว่าตั๋ว มันตึงไปเตื้อน้อยเตื้อน้อยโล แต่ก่อนเฮาว่า โอ้ แสหูขิม แต่อี้ก็ยังบ่ได้เตื้ออี้อะ เดี๋ยวนี้บ่ต้องลองว่าลอ กำใส่แว่นต๋านี่แสบ่ได้นะเนาะ มันก็ไปต๋ามสัจธรรมนะโลงเน่อ เนี่ย ก็ย่ำเตียวข้ามโคบ่ป่น แต่ไปเฝ้าห่มก้นโยนฮาวนะ ฮาวมันก็บ่เอาอี้นะเนาะ ต่อไป ศรัทธาญาติโยมตังหลาย กำบ่าเก่าเล่าไว้ของป้อครูอำนวย กลำพัดเน่อ เปิ้นว่าข้าวสุกไหนก็ไปตี้หั้น ไฟลุกไหนก็แล่นไปตี้หั้น นี่บ่ดีเนาะ ศรัทธาเนาะ มันบ่ดีอย่างใด อันนี้เป๋นกำโฮเก๊าเปิ้นนะ เปิ้นอธิบายว่า ข้าวสุกตี้ไหนไป ไฟลุกตี้ไหนไป โบราณเปิ้นว่าบ่ดีนะ ความหมายนั้นก็คือไปตำหนิติเตียนคนตี้ ความหมายนั้นก็คือตำหนิคนตี้เกียจคร้าน มักง่าย นี่ คนเกียจคร้านมักง่าย ตื่นขึ้นมาแล้วยังบ่ชอบหุงข้าวหุงป๋าอาหารนะ เอาแต่ไปซื้ออาหารสำเร็จ นี่ อาหารสำเร็จข้าวกล่องหยัง โขกอมกอเนาะ เออ ผัดหยัง ผัดกะเพรากับโขกอมกออันเดียวกั๋นน่ะเนาะ ถ้าว่าเป๋นภาษาย่อ โขกอมกอ โขไข่ เออ เติมกิ๋นหยังอ่ะ หมายความว่า เฮือนนานาเตวดาบ่ได้สาบอายข้าวอายแก๋งอ่ะ เนาะ ลุกมาเจ๊าก็ไปซื้อข้าวกล่องมากิ๋นเอง สำเร็จไปแล้ว เนี่ย แล้วก็คนตี้ชอบแสหาเรื่องโดยตี้เรื่องนั้นยังบ่เกี่ยวข้องกับเฮาตั๋วเอง ก็เป๋นคนหาเรื่องเดือดร้อนใส่ตั๋วเอง ต้านว่าบ่ดี เนี่ย เปิ้นว่าปืดค้อนหาจะแข็บ เนาะ ปืดค้อนหาจะแข็บเนี่ยนะ อย่างเฮาอยู่ดีกิ๋นได้หลวง ลองผ่อกะ ลองไปถามป้อเมือป้อเจ้าละ ไปถามป้อหมดป้อหมอละ เอ๊ะ อันตึงวันนี้ยังกิ๋นข้าวบ่ลำอะ มันไปโดนผีตี้ไหนฮะนะ ก็เดี๋ยวโดนแล้ว โดนหยัง ก็โดนได้เลขนี่ ไก่กูเหล่าปันนี่ เนาะ อยู่ดีกิ๋นได้นะผ่อลอ เนาะ ผ่อลอ เฮาไปดูเมือผ่อลอ มันตึงมีดูนะ อ่ะ ข้อต่อไปนะหลวงเน่อ โตมีหลายอยู่นะหลวงเน่อ ข้อต่อไปนี่เปิ้นว่ากิ๋น ของกิ๋นบ่ลำ ของกิ๋นลำอยู่ตี้ผู้มักนะ ของฮักอยู่ตี้คน อยู่ตี้ความปอใจ๋ เออ อันนี้ก็เข้าท่าเหมือนกั๋นนะหลวงเน่อ อาหารนี่จะมีรสอร่อย รสลำนั้นก็ขึ้นอยู่กับผู้ตี้ชอบอาหารนั้นๆ น่ะ ก็มาเปรียบเทียบกั๋นได้เลย ศรัทธาญาติโยมตังหลาย อันนี้ ปี้หนานอุทัยเนาะ ปี้หนานอุทัยนี่เปิ้นอยู่จอมตองบ่ ปี้หนานอุทัยนี่เปิ้นเป๋น ก่อนเปิ้นเป๋นตุ๊เจ้า เป๋นเลขากั๋นนะ เจ้าคณะอำเภอกั๋นนะ แล้วก็เปิ้นเป๋นพระกรรมวาจาจารย์นะ เป๊ก หลวงพ่อพระครูสาธุกิจจานันท์นะ แล้วเปิ้นซึ่งห้ามลำผ่าไป วันนั้นเปิ้นมาไหว้หลวงพ่อ แล้วก็เปิ้นโทรไปหาตุ๊ลุงเนาะ ตุ๊ลุง จะเอาของดีไปหื้อนะ เฮาก็นึกว่ามันสังเนี่ย ปะโถ อุ่นใจ๋ลมปอม เป๋นว่าป๋าจ่อมอะ ปะโถ เน็ตกำแล้วเนาะ ป๋าจ่อมนี่นะ มาสามสี่ขวดก่อนลูก ขวดน้อยนะ ขวดนั้นหยังก็สปอนเซอร์นี่ เอามาผ่อแล้วเฮา วันนั้นเฮาก็แหมเนาะ เฮาก็มาทำอาหาร ซอยมะเขือ ซอยจะไคร้ใส่ ซอยหอมขาวหอมเตียมใส่นะ แล้วก็แอ่นพริกแห้ง ยูยีเขาใส่นะ โซะๆ นะ อุ้ย น้ำลายไหล แล้วเอามาแบ่งเนี่ย เณรเขาแตะต้องกั๋นแล้ว อู้ย เนี่ย คนเฮามันกิ๋นเหมือนกั๋นนะเนาะ เนี่ย ของมันลำอยู่ตี้คนมักนะ เณรเขามันมักนี่ มักไปตังโขตังจ๋าวตังจืนปู้นน่ะเนาะ เออ เปิ้นว่าอาหารอร็ดอร่อยนั้นอยู่ตี้คนชอบ แต่ก็ของตี้ฮักนั้นก็อยู่ตี้ความปอใจ๋ของใผของมันเนาะ เปิ้นฮักของเปิ้นไหนเนาะ เออ มะขาม เมื่อใดเมมงามเลย สุมา โอ้ ก่อนนั้นเปิ้นสร้างบุญมาโดยก๋านลูเนาะ เออ ก็เปิ้นปอใจ๋อะ ความฮักของเปิ้นเนี่ยเนาะ เอ้ย เป๋นนี่ดอก เอาต่อไป ข้อต่อไปลูก ขอจะไปเอาหนัก กั๋นว่าหลักจะไปเอาหน่อย ดู อันนี้ก็เน็ตเหมือนกั๋นนะลูกเนาะ อัน ขออันสะไคร้หน่อยเนาะ หลิ้นมาตึงฮากตึงเหง้าตึงงุนน่ะ โอ้โห เจ้าของมันก็สามตวยหาเนาะ ด่าตวย อันนี้แปลว่าขอจะไปเอาหนัก เออ ขอจะไปเอาหนัก หลักจะไปเอาหน่อยนะ เออ ขอไปหื้อเอาหนัก เออ ได้ ถ้าขอ จะขอก็เอาไปหนัก ถ้าว่าหลักจะไปเอาหน่อยนะ ความหมายเปิ้นอย่างอี้นะลูกเนาะ ของขอนี่นะ จะขอจากผู้อื่นผู้ใดนั้น ก็อย่าเอามามากมายเกินไป เปิ้นว่าฮู้จักเกรงใจ๋เจ้าของ ของเขาพ่องนี่ดอกนะ แต่ถ้าว่าหากว่าเฮาลงมือตี้จะขโมยจะลักแล้ว ก็ต้องเอาเยอะๆ ว่าเอาหลายๆ หน่อย เพราะไหนๆ ก็จะต้องได้ฮับโต้ษอยู่แล้ว หากว่าเจ้าของเปิ้นจับได้นี่นะ นี่เนาะ ก๋านลักนี่ก็เอาไปหลายๆ เออ อันนี้ก็เป๋นกำมันนี่นะ ศรัทธาเนาะ โอ้ มีหลายอยู่นี่ เอาหื้อได้อีกก็บอกนั้น เล่านิทานอยู่นี่เนาะ อ่ะ เอาละ ศรัทธา ตั๋วจ่วย ตั๋วจ่วย ตั๋วจ่วยตุ๊ลุงพัก อันนี้ตั้งเมื่อปี๋ 64 ละ เออ มันก็ว่าไปเลย ขอโต้ษด้วยเน่อ ตุ๊ลุงก็เอามาใส่แก้ขัดไว้กำ เอา ต่อไปศรัทธาญาติโยมฟังกั๋นไปสบายๆ เวลาก็เหลือหลายอยู่ เวลาเหลือหลายอยู่ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน รายก๋านสารธรรมยามแลงยามบ่าย วันนี้ก็สะเปเหระเหมือนกั๋นเน่อ อู้ไหนอำได้ไหนก็เอาตั๋วจ่วยใส่พ่อง เอาอันนี้อู้เรื่องข้าวไว้ก่อนเน่อ ศรัทธาญาติโยมตังหลาย ข้าวเดี๋ยวนี้ก็แปงเน่อ ศรัทธา ข้าวสารก้า ข้าวหยังก้า มันก็แปง ฮู้กุนข้าวเน่อ ฮู้กุนข้าว เดี๋ยวนี้ข้าวเป๋นจ๊อกเป๋นแจ๊ก เปิ้นเอาใส่บาตรนั่น ลงไหลแกะๆ ไว้หมดอะ ข้าวเป๋นเจ้า เปิ้นว่านานาสาระสัปปะเริงข้าว อันนี้ของเมตตาบารมีธรรม อาจ๋ารย์พระครูพิสุทธิ์ธรรมสุนทร ตุ๊ลุงธรรมวัดบ้านใหม่กระหม่อมทองปู้นเน่อ หนองเจดีย์ปู้นนะ เปิ้นได้มอบหมายถวายกำอู้กำจ๋านี่เป๋นป๊อบเลยนะ ข้าวตี้มันว่า เปิ้นว่านึ่งสุกใหม่ เปิ้นเรียกว่าข้าวอุ่น ข้าวอุ่นนี่มันสุกใหม่นี่ เฮาใส่ไว้ในกระติกนี่มันต้องอุ่นวันค่ำเน่อ ศรัทธาเน่อ เถิงวันนี่ก็เอาใส่ไว้ในกระติกนี่มันอุ่นดี ข้าวอุ่นนี่กิ๋นหยังก็ลำ เหมือนแก๋งอุ่นน่ะนะ แก๋งอุ่นนี่ก๋านเฮากิ๋นก็ลำ มันก๊าด อี้นี่มันเย็นมันก็บ่ลำ แล้วก็ต๋ำเป๋นฝุ่นก็คือข้าวแป้ง นี่ ข้าวแป้ง เออ ข้าวแป้ง แล้วก็ก๋านว่าตากหื้อแห้ง ก็คือข้าวผอด ฮู้จักข้าวผอดบ่ ข้าวผอดก็คือข้าวเย็น ข้าวเย็นนี่ เวลามันมีนักอี้นะ เปิ้นเอาตากไว้นะ เถิดก็เอาไว้หื้อไก่ก้า เถิดเฮาแป๋งทำความสะอาดดี เฮาเอามานึ่งก้ำก็โนนจะดีนะ เปิ้นว่า จาวจิ๊นทอด เปิ้นว่าข้าวแต๋น ข้าวแต๋น ข้าวแต๋นอย่างตางปู๊นก็มีข้าวแต๋นใบ ตางนั้น ปู๊นน่ะ ข้าวแต๋นแตงโมเนี่ย ของแม่อำพร ตางเหล่ายาวน่ะ อันนั้นก็ลำเหมือนกั๋นเน่อ ข้าวแต๋น ข้าวเนี่ยแป๋งได้หลายอย่าง แปรสภาพได้หลายอย่างเนาะ ศรัทธา แล้วก็ข้าวตี้แอนไฟนั่นน่ะก็คือข้าวแคบ ข้าวแคบนี่ก็ปู๊นเน่อ ของครูบาดอยปู๊นเน่อ เปิ้นจั่งแป๋ง อันนั้นข้าวจี่กั๋นเนาะ ข้าวจี่ ข้าวจี่เปิ้นลำเน่อ ข้าวจี่ของตางเวงป่าเป่านะ แล้วก็บางแผ่นก็แปบ นี่ก็คือข้าวเก็บ แล้วก็เปิ้นปิ้งแล้ว เอาไม้เสียบก็คือข้าวจี่นี่ ข้าวจี่นี่นะ เมื่อก่อนนี่มันอย่างอั้นแต๊ ศรัทธาญาติโยมเนาะ เฮามันก่อนนี่มันของกิ๋นเข็มอย่า แล้วก็กว่าจะได้กิ๋นข้าวนึ่งนี่เป๋นวันศีลปู๊นเนาะ วันศีลแต่จะได้ข้าวนึ่งเอามากิ๋นนะ ก็มีข้าวนึ่งแล้วก็ เอาข้าวอุ่นเนี่ยก็ เฮาเอาหยังกับก็ลำหมดอะ น้ำพริกตาแดงก็ตึงลำ นี่ ข้าวเหนียวเหรอ แล้วก็แก่ตี้เกี่ยวก็คือข้าวเหลิง ข้าวเหลิงติ๋มตุงนะ แต่ก่อนนี่ก็เกี่ยวมือนะ เดี๋ยวนี้ โธ่ เยียะหยังก็เป๋นง่ายเน่อ ศรัทธาเน่อ ถ้ามันหยังก็เป๋นง่ายหมดอะ เปิ้นใจ๊รถ รถปลูกข้าวก็มี รถเกี่ยวข้าวก็มี มันเทคโนโลยีเดี๋ยวนี้มันเจริญรุ่งเรืองเนาะ ง่าย แล้วก็อำกำ ข้าวนึ่งแล้ว นึ่งในของหวานก็คือข้าวเหนียวลำไย ข้าวเหนียวลำไยวะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ เอาหื้อดีก่อน ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะได้ เดี๋ยวก็ได้ประกาศข่าวสารงานบุญหื้อหน่อยเนาะ ตางวัดพุทธศรีคีรี แต่ว่านี่ก็ได้ไปร่วมงานบุญจ้วยงานกั๋นปู๊น วัดผาเงิบแต๊ วัดผาเงิบพระนาราม ในเมตตาบารมีธรรม อาจ๋ารย์ต้านครูบาหล่า หรือว่าต้านพระอธิการธงชัย วรธัมโม ครูบาหล่านี่บารมีแฮง เปิ้นสายครูบาเนาะ โอ้ คุณนักคุณหลายเหาะ ศรัทธา เปิ้นเอาเสลี่ยงหามครูบากั๋นเจ็ดแปดต๋นกั๋นเนาะ แล้วก็ขบวนแห่ยาวเหยียดนะ แห่ตึงพุ่มเงินพุ่มทอง กำจอ กำตุงกั๋นมานี่ แห่ก้องแห่กองฟ้อนกั๋นมา แม่บุญโดนก็ไปดู แม่บุญโดนก็ฟ้อนดาบนำหน้า แล้วก็มีตึงครูบาอาจ๋ารย์ พระมหาเถระเนาะ ตะตังบ้านโฮงหลวงลี้มาหมดอะ ศรัทธา โฮงตานนี่จะมีเป๋นร้อยเนาะ โฮงตานนี่นะ โห ครูบาหล่านี่เปิ้น อันนี้เปิ้นจะงานประเพณีอันประจ๋ำปี๋นะ เปิ้นว่าเป๋นงานตอดผ้าป่า ยกจอฟ้า เอกโบสถนี่ ยกจอฟ้า แล้วก็สืบจะต๋าหลวงนะ ตึงสามงานตวยกั๋นเนี่ยนะ ภาคตอนเดียว เปิ้น อี่แม่เปิ้นอยู่บ้านผาเงิบหั้นนะ เปิ้นก็ว่าต๋ามตี้ไปนี่นะตุ๊ ไอ้เนาะ หลายปี๋อะ เปิ้นบอกหั้นนะ สองสามงานตังเฮาเนี่ยนะ มันเต้าผาเงิบงานเดียวนะ แต๊เนี่ย ศรัทธา คนมันลุกในมาแล้ว โตอย่างมดอย่างปวกเหาะ กั๋นเป๋นตี้ว่าวัดกีดนี่ก็ตึงมีตี้จอดรถเนาะ อันนี้ขนาดว่าเปิ้นว่า เฮาก็ว่าหลาย เปิ้นยังว่าหน้อยอยู่อะนะ มันเหมือนประเพณีตี้มันประจ๋ำปี๋อะ พฤษภากั๋นเนาะ ประเพณีเปิ้น จางหั้นมาเนาะ หลังจากว่าแล้วก๋านแล้วงาน ตุ๊ลุงก็ปิ๊กเป๋นต๋นสุดท้าย เป๋นคนสุดท้าย ก็เปิ้นปิ๊กเปิ้นปอกกั๋นหมด มาผ่อเปิ้นฟ้อนกั๋นนะ แล้วก็เสร็จก๋านเสร็จงานแล้วก็ลาครูบาหล่า จากบ้านวัดผาเงิบก็มาตี้บ้านแม่อาว บ้านแม่อาวก็สุวรรณวิหาร มาโฮมงาน โฮมงานบุญศพของอ้ายคำขานะ ซึ่งก็เป๋นเสี่ยวเดียวกั๋นเนี่ยนะ เปิ้นได้เสียแก่จีวิตไป เอาผ้าไตรปัจจัยไปฮอม เปิ้นก็ไปปะต้านพระครูกัลยาณธรรม กัลยา เปิ้นเป๋นเก๊าเป๋นกั๋นหั้นเนาะ ศรัทธา ตางอันตุ๊ปี้เก่งดำ ต้านพระครูสังฆรักษ์ พระครูสังฆารักษ์ ติณณภพ เขมาภิรัตโต แป๋งดอกแป๋งดงประดับผาสาทนะ ท่านพระครูกัลยาณปริยัติกิจ อันนี้ก็ท่านอาจ๋ารย์มหาอำนาจเนาะ เซิ่งเปิ้นเป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้า เป๋นเก๊าเป๋นกั๋น เป๋นเก๊าเป๋นกั๋นอยู่ตี้บ้านศพหั้นเนาะ ตุ๊ลุงก็ไปก็เอาผ้าไตรเอาหยังไปฮอมเปิ้น อู้สะบึดสะเมอนี่ก็ปิ๊กมา ปิ๊กมาวัดนะ อันนี้ก็ถ้าว่าไปแล้วไอ้ขานี่ก็เป๋นบุคคลในต๋ำนานคนขับรถวัดเน่อ โอ้ สามตุ๋นก็เน่อเปิ้นขับรถวัดนะ ถ้าบ่มีน้ำใจ๋นี่เปิ้นก็จะเอาคนอื่นละ อันนี้หมายความว่าไอ้คำขานี่เป๋นคนตี้มีน้ำใจ๋ เป๋นคนตี้ว่าจ้วยวัดจ้วยวา บ่ใจ้ขับส่งกับครูบาอาจ๋ารย์นะ ส่งไปกุมข้าวก้ำซ้าไปหมดอะ เอาตุ๊เจ้าภายในเขาไปกุมข้าวอี้นะ กู้อย่าง ก็กำก่อนเปิ้นก็ขับรถส่งรถแวนสีขาวเลย ก็รถแลนด์โรเวอร์แถมเนาะ แต่ตุ๊ลุงยังจ๋ำได้อยู่ สมัยนั้นก็อาจ๋ารย์ท่านพระครูเวฬุวัณพิทักษ์ หรือว่าอาจ๋ารย์ท่านพระมหาเขื่อนคำ เปิ้นเป๋นเจ้าคณะอำเภอป่าซาง เมื่อก่อนเนี่ยเปิ้นอยู่สุวรรณวิหาร อยู่พระบาทเนี่ยกะ ไอ้ขาก็ไปขับรถ เปิ้นอยู่ปุ้นดอยคือปุ้น ต้านครูบานะ แล้วก็อาจ๋ารย์ท่าน อาจ๋ารย์เขื่อนคำเปิ้นละสังขารไปก็ขับรถส่งพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์แถมเนี่ยกะ อยู่แถมเจ็ดหมื่นน่ะนะ ไอ้ขาเนี่ยเปิ้นก็บ่จะได้ออกจากวัดไปไหนอะ อยู่กับวัดกับวา จ๋นว่าพระเดชพระคุณเปิ้นได้ละสังขารก็ขับรถส่งแถมนะ อาจ๋ารย์ท่านพระมหาอำนาจ หรือว่าพระครูกัลยาณปริยัติกิจ แล้วก็จ๋นว่าเณรเขาก้า พระเณรเขาเปิ้นเจ็บเป๋นเย็นอุ่นส่งโฮงโยงยาก็ได้หมดอะ เปิ้นเป๋นคนใจ๋ดีนะ อันนี้เป๋นบุคคลในต๋ำนานแต๊ๆ นะ ศรัทธา คนตี้จะขับรถส่งตุ๊เจ้าก้ามสังฆาเนี่ย เป๋นคนตี้ฮู้ใจ๋ตุ๊เจ้าตวยนะ ได้กู้อย่าง สำเตอก็ขับรถไป เอาเตอเปิ้นไปฮับตานนี่เนาะ กันว่าคนขับรถเปิ้นฮู้นี่นะ เปิ้นเสร็จงานเลยเนาะ ใค่โยมเน่อ เอาสั่งไปใส่รถ พอมันเข้าใจ๋มันไปนี่ เน่อ อยู่ในรถหั้นแหละ แต่ว่าบางคนเนี่ยเปิ้นเข้าใจ๋ เปิ้นก็ถ่านี่ เวลาเปิ้นไปเอาสังกั๋นมาใส่รถ เปิ้นก็ไปกั๋นโลดๆ เนี่ย เปิ้นสมาคมของเปิ้นเนาะ เปิ้นสมาคมของเปิ้น แล้วจ๋นว่าเฮาฮู้เลยอะ กันว่าหันคนขับรถคนนั้นมา คนนี้มาไอ้น่ะ เปิ้นเป๋นเจ้าประจ๋ำโลด หันคนขับรถปุ๊บเนี่ย โอ้ วัดนั้นมาแล้ว วัดนี้มาแล้ว ไอ้น่ะเนาะ ตึงฮู้ใจ๋เปิ้นโลด เพราะว่าเปิ้นขับรถเป๋นประจ๋ำอะ ตึงฮู้ ฉะนั้นคนขับรถวัดนี่เป๋นความสำคัญเน่อ ศรัทธาเนาะ ต้องขับรถนิ่มหื้อหน่อยนึ่ง จะเอาไปเหี่ยวลำไป เอามอกปอ แล้วก็ฮู้ใจ๋ตังคุณ ตังสาธุเจ้าตวยนะ เวลาว่าไปจอดตี้หั้นตี้นี่ก้า ไอ้น่ะ ต้องฮู้จิตฮู้ใจ๋นะ ศรัทธา อันนี้ก็แสดงความเสียใจ๋กับลูกหลานของเปิ้นเนาะ ตี้เปิ้นเฮิน เปิ้นเอาไว้ ศพไว้เฮิน เปิ้นก็เผาวันนี้ละนะ เสียวันนี้ละ วันนี้อาจ๋ารย์มหาวิษณุจารุธัมโมเขาเปิ้นก็มา ศรัทธา นะ อันเนี้ยเนาะ ก๋านเป๋นก๋านต๋าย จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายนี่เป๋นธรรมดา ประกาศแถมงานนึ่งเนาะ อันนี้งานโลมโทรไปก็คือวัดพุทธศรีคีรี ในเมตตาธรรมอาจ๋ารย์พระอาจ๋ารย์วรรณชัย ชยานันโท อาจ๋ารย์วรรณชัยนี่เปิ้นก็จะมีงานเน่อ ยกยอดฉัตรพระธาตุเจดีย์ในวันตี้ 8 ตี้ 9 วันตี้ 8 นั้นเปิ้นทำบุญทักษิณานุปทาน ทักษิณานี่ก็คือทำบุญอุทิศแด่บูรพาจารย์ ตี้เปิ้นได้ล่วงลับดับขันธ์ไป บ่ว่าจะเป๋นคนเฒ่าคนแก่ ป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัด เกยมีคุณูปการ อุปถัมภ์วัดวาอารามมาตลอด เปิ้นก็จะทำบุญทักษิณา ต๋อนแลงวันตี้ 8 เน่อ ครูบาอาจ๋ารย์ก็จะไปนอนกั๋นหลายเนาะ ศรัทธา เปิ้นจะไปนอนกั๋นบนดอยนะ จัดหลาย แล้ววันตี้ 9 นั้นเปิ้นก็จะมีก๋านยกยอดฉัตร ก็เริ่มตั้งแต่ 9 โมงเป๋นต้นไปเน่อ ในวันตี้ 8 วันตี้ 8 ของ วันตี้ 9 8-9-2 วันนี่ด้วยนะ แล้วก็ศรัทธาญาติโยมก็ไปรวมบุญกั๋นเนาะ ไปนอนก็มี ปี้น้องตางเมืองฝางก็ว่าจะมานอนนี่นะ หลายตี้หลายตาง ว่าวิศาลาเปิ้นใหญ่กว้าง และตังมีสองแจ้นกั๋นเนาะ เอาผ่อสิมเอาแจ้นเดียว ตังลุ่มก็มีเนาะศรัทธา มันมีสองแจ้นก่อน ห้องน้ำห้องสุขาก็สะดวกสบาย หรือว่าเฮาจะเอาอันเต็นท์สนามไปปักนอนก็ได้ แต่มันลุ่มแฮงพอนะ บุญดอยดูเนาะ พุทธศรีคีรีเนาะ วันตี้ 8 ตี้ 9 ก็ไปรวมบุญกุศล ไปกิ๋นไปตานยกยอดฉัตรเจดีย์ธาตุตวยกั๋นนะ เปิ้นแป๋งมาได้กว่า 10 กว่าปี๋แล้วครับ เมื่อปี๋ 52 ก็วางศิลาฤกษ์นี่นะ อาจ๋ารย์วรรณชัย อาจ๋ารย์วรรณชัยนี่เปิ้นมีความเสียสละนะ ศรัทธาญาติโยม แต่มาหนตางเปิ้นยังบ่ดีอะ เดี๋ยวเปิ้นขึ้นลุงขึ้นลุงมาออกรายก๋านหื้อเฮาฟัง แต่เมื่อสมัยมีอินเทอร์เน็ตอะ มาออกรายก๋านหื้อศรัทธาเฮาได้ฟังกั๋น กุฏิดกุฏิด ซ้ำเตอก็วันติ๊ดต๋อนเจ๊า ออกหื้อกำเตอก็อินเทอร์เน็ตบ่ดี ก็บ่ได้ออกสักกำนี่นะ แล้วก็วันติ๊ดเมื่อค่ำนี่ตึงมาแล้ว ศรัทธานะ เปิ้นมาโผดแผ่เมตต๋า โอ้ วันนั้นก็ตุ๊เจ้าพระเณร ครูบาอาจ๋ารย์ก็จะนักจะหลายเนาะ เป๋นร้อยป๋ายปู้นเนาะ ศรัทธา แต่เปิ้นมีสองรอบนะ รอบวันตี้ 8 นี่ก็ทักษิณา วันตี้ 9 นี่ก็ยกยอดฉัตรอีกอะนะ ฉะนั้นก็ประกาศหื้อศรัทธาญาติโยมตังหลาย เฮาไปกิ๋นไปตานรวมบุญกุศลตวยกั๋นนะ สำหรับข่าวสารงานบุญต่างๆ วัดอื่นนั้น เฮาก็ค่อยว่ากั๋นเนาะ ว่ากั๋นวันพฤหัสแถมกำนึ่งนะ ก็ยังแถมหลายวันอยู่ ฉะนั้นก็ศรัทธาญาติโยม งานบุญก็มีหลายวัด อันนี้ตักตังหลายก็คุณแม่จงดี แม่จงดีก็มาพงตั้งมั่น พงตั้งมั่นตุ๊ปี้หน่อย อันนี้อยู่ปู้นบ้านโฮ่งเนาะ วัดป่ายาง แล้วก็มีคุณแม่สิรินทิพย์ บุญเลิศ คุณแม่สิรินทิพย์นี่เปิ้นฟังอยู่จากกรุงเทพฯ ปู้นเน่อ ฟังอยู่เน่อ ฟังอยู่ตางกรุงเทพฯ ปู้น แล้วก็โยมเกษณีตวยเน่อ กลุ่มคลื่นสีขาว 4146 ตวย โอ้ คนดอยนกยูง ไหว้สาบารมีธรรมหลวงพ่อเน่อ พระครูสันติเจติยากร วัดเกตการาม หลวงพ่อเปิ้นก็ฟังตลอดนะ ครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋น ฟังกั๋นตลอด แล้วก็มียงยุทธมณีวรรณ ยงยุทธมณีวรรณนี่ก็ฟังอยู่บ่อแฮ้วลำปางปู้นเน่อ แม่ครูเพลินพิศ ทิพย์พฤกษ์ อันนี้อยู่บ้านแป้นเน่อ อยู่บ้านแป้นก็ตำบลเมืองจีอะเนาะ ฟังอยู่ แล้วก็มีแม่เดือนเพ็ญ ทิมหว่าง โยมพิสมัย จากลำปาง โยมแม่เดือนเพ็ญ ทิมหว่างนี่ฟังอยู่หนองห้าน้ำบ่อหลวงเน่อ น้ำบ่อหลวงก็เปิ้นปู้น แล้วก็มีโยมยุพิน หอมมาลา ปี้น้อยนี่ไปฟังจากบ้านแม่โยกนะ ฟังจาก 104 ฝายหินชัดเจนดีนะ แม่อำพร แม่อำพร บุญมาปะ อันนี้เปิ้นอยู่ปู้นเน่อ จอมตองนะ อยู่พุทธนิมิตรนะ แม่สมผัสตวยเน่อ แม่สมผัส แม่ย้อยสันทรายนะ แล้วก็ชมรมสกาย 67 เนาะ อันนี้ตักมาตังหลายเนาะ หื้อศรัทธาญาติโยมไปฟังกั๋น วัดพระบาทตากผ้าดำเน่อ พระบาทตากผ้าก็เริ่มต๋ามว่ามานะ 26 ถึง 30 เน่อ งานประเพณีสรงน้ำพระธาตุลอยพระบาทตี้วัดพระพุทธบาทตากผ้า อันนี้เป๋นงานใหญ่ประจ๋ำอำเภอป่าซางเฮาเนาะ ก็ไปร่วมกิ๋นร่วมตานร่วมทำบุญกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เอาแล้ว วันนี้ตุ๊ลุงก็บ่ได้เปิดสายสักกำนะ ก็เอาไว้เตื้อหน้า ศรัทธาญาติโยมตังหลายฟังกั๋นไป ปู้นวันพฤหัสปู้นเนาะ ตุ๊ลุงเปิดสายต๋อนเจ๊า วันนี้ก็ได้ประคับประคองเวลามา ก็หันสมควรแก่กาลเวลา จะได้ยอบยั้ง แล้วก็รายก๋านอื่นก็จะมาต่อแถม บ่ต้องหมุนคืนไปไหนอะเนาะ ปะกั๋นแถมกำก็วันพฤหัสปู้นเน่อ ต๋อนเจ๊า ก็ขอขอบคุณ สถานีกู้คืนตวย ขอบคุณศรัทธาญาติโยมตี้เปิ้นฟังกั๋นนะ ฟังกั๋นไปสบายอกสบายใจ๋ ยบยอบยั้งกั๋นเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง